अंदर की स्वागत सुस्वागत मन प्रति वार सदर्शक आरोग्य सदस्य इधी नूट डेव कार्यक्रम यह वार मरी प्रमुख सैकालजिस्ट डाक्टर रमादेवी गार आम कपूल्स कौनसिलिंग अंशं माला दंपत मध्य अभी क्रोत पेड़ी लेते कहीं इला अना सर दंपत मध्य ओसारी कोई रकल मिसअर्स्टांग रावी ले समस्या रावी रकर उठाई कोई कौनसिंग अवसर चला दापत समस्या कौनसिंग आवश्यकता इंता का इंता आवश्यकता चला मरी कौनसिंग नेसेसिटी अवसरा गुर्त चाल मू जीवाल बाधा चुस्कटर अलाका सर कौनसर दी वो माटी मुझे समस्या चपेनते कौनसिंग अनेकू क्लाइंट एंड दि कौनसलर मध्य मुखामुखी कौनसिंग इपूर क्लाइंट अंतारो आ व्यक्ति की कौनसिंग से मध्य डायरेक्ट कांटेक्ट अन्ट दे ओपन देर हार्ट ओपन माटतर ओपन वाल गईडेंस परिष्कार समस्या परिष्कार चुप्तर इधी कौनसिंग मोटमोट डायरेक्ट कांटेक्ट अंत मन चूड़क माटा गाइडेंस पैगा वाल वेपी क्लाइंट ओरिएंटेड उ कौनसिंग इपू क्लाइंट अटे कौनसिंग से ओरिएंटेड का नीन चुपता विनने कौनसिंग इपू वाल यांगि एवर क्लाइंट उवर कौनसिंग वो आति समस्या आ व्यक्ति पैस्थिगरी व्यक्ति ओक मानसिक स्थिति गुरी वाल दृष्टि पेकोनी वाल क्लाइंट ओरिएंटेड उ कौनसिंग इपू क्लाइंट मामूल चुप्तु इला अला अभी कौनसिंग का कौनसिलिंग एप्पुडू डायरेक्ट डिक्टेट कौनसिलिंग का क्लाइंट साधक बाधकाल दृष्टि पेट्टुकोनी दाने अर्थम चेसुकोनी दानिकि चेप्पडं कौनसिलिंग फस्ट साधक बाधकाल गुर्तिंचि वाळ्ळ वैपु नुंचि वाळ्ळ रकरक ओकोळ्ळु ओक फ्यामिली संबंधित कोन्नि बाधलु उंटायि अलागे समाजं परमैन कोन्नि बाधलु उंटायि आर्थिक परं बाधलु उंटायि भर्त समझ यानी भार्य समझ बाधल कुटपर बाधल एनो उठाई वाल नेपथ्य माटी वाल नेपथ्य वार परकार मार्गा चपाली वाल नेपथ्य बाधल की सांत कल अंत नीलासे अला कौनसिंग कौनसिंग का अच्छे कौनसिंग अने विषयानी स्पष्ट अर्थेसा क्लाइंट या बैकग्राउंड क्लाइंट मानसिक स्थिति बटी सामाजिक परस्थित बटी कुट परस्थित बटी आर्थिक परस्थित बटी वीटन दृष्टि उच्चकोनी वाला चेयल रीति वाल वेपी वालक गईडेंस इच्छी वाल समस्या के परिष्कार चला ग्रेट आर्ट इधर आर्टे कला कौनसिंग आर्ट अंत गो डाक्टर वस्ते डाक्टर पनीचे मंदिर रासे डाक्टर तलक नीपे डाक्टर पनीचे मंदिरा कड़प नीपे पनीचे मंदिर रास्ते पंपे ओके गेट्स रिलीफ दट फिजिकल सफरिंग कौनसिंग चाल वर को साइकोलॉजिकल मानसिकमेंदे अंजेत आ रंग बैकग्राउंड एला कौनसिंग कपल्स मध्य वे वालिदर मध्य प्रपंचा लेते गुड़ना माल अडस्टमेंट वा रिलेशन प्रॉब्लम्स वच्चिना वाटिनि एला परिष्करिंचुकोवाली इदि मिलियन डॉलर्स क्वेश्चन आ मिलियन डॉलर क्वेश्चन इवाल रमादेव गारु मनकि तेलियजेस्तारु हाउ टू सॉल्व दिस वन ओवर टू रमादेव गारु अंदरिकि नमस्कारं अंडि ई रोजु 1170 प्रोग्राम लो नेनु ओक भागमैनंदुकु नाकु संतोषंगा उंदि इन्नी एपिसोड्स चेसिनंदुकु सवनं गारिकी मारु गारिकी कंग्रेचुलेशन्स अंड वाळ्ळ डेडिकेशन टुवर्ड्स द प्रोफेशन रेस्पॉन्सिबिलिटी टुवर्ड्स द सोसाइटी अनेदी बा क्लियर गा तेलुस्तुंदी सो इवाळ्ळ नेनु चेप्पबोये टापिक कपल्स कौन्सिलिंग आर् कपल्स थेरपी अंडी सो कपल्स थेरपी
सो चाला मंदी చిన్న చిన్న విభేదాలు ఉంటాయి చాలా చిన్న విషయాలే కావచ్చు కానీ అది సాల్వ్ చేసుకోలేని పరిస్థితిలో ఉన్నప్పుడు కపుల్స్ థెరపీకి అడ్వైస్ చేయటం అనేది జరుగుతుందండి సో అసలు కపుల్ కౌన్సిలింగ్ లో ఫస్ట్ కపుల్ అంటే ఎవరు అసలు హ్యాపీ కపుల్స్ అంటే ఎలా ఉంటారు సో కపుల్ అంటే ఐదర్ మ్యారీడ్ ఆర్ హావింగ్ ఎ రొమాంటిక్ రిలేషన్షిప్ ఆర్ ఎ సెక్షువల్ రిలేషన్షిప్ లో ఉన్న వాళ్ళు ఎవరైనా కానీ అంటే ఇప్పుడు మనం చూస్తూ ఉంటాం గేస్ లెస్బియన్స్ కూడా కపుల్ గా ఉంటున్నారు దానికి లా కూడా యాక్సెప్ట్ చేస్తుంది సో వాళ్ళలో ఎవరైనా గానీ కపుల్ గా ఉండవచ్చు సో ఐదర్ మ్యారీడ్ ఇప్పుడు నేను చెప్పపోయేది జనరల్ గా మ్యారీడ్ కపుల్స్ గురించి మాట్లాడుతున్నానండి సో ఒక హ్యాపీ కపుల్ ఎలా ఉంటారు వాళ్ళ క్యారెక్టరిస్టిక్స్ ఏంటి సో దే లే ఫౌండేషన్ ఆఫ్ ఎఫెక్షన్ అండ్ ఫ్రెండ్షిప్ సో ఒక కపుల్ ఇద్దరి మధ్యలో ఒక రిలేషన్ బాగుండాలంటే వాళ్ళిద్దరి మధ్యలో స్నేహం బాగుండాలి స్నేహం బాగా ఉంటే అది వాళ్ళ మధ్యన ఉన్న ఫిజికల్ రిలేషన్షిప్ని కానివ్వండి ఎమోషనల్ బాండింగ్ని కానివ్వండి ఆ ఫ్రెండ్షిప్ ఒకటి డెవలప్ చేస్తుంది సో అందుకోసం అనేది ఏ కపుల్ మధ్యలో అయినా ఫ్రెండ్షిప్ అనేది చాలా ముఖ్యం అలాగే వాళ్ళలో ఏదైనా డిజగ్రిమెంట్స్ వచ్చినా కానీ అంటే అభిప్రాయ భేదాలు ఏ ఇంట్లో అయినా కానీ ఇద్దరి మధ్యలో ఎప్పుడు సరైన ఇద్దరు అభిప్రాయాలు ఒకటిగా ఉండవు అలాంటిది వేరువేరు కుటుంబాల్లో పెరిగి వేరువేరు వాతావరణంలో పెరిగిన వాళ్ళకి వాళ్ళ అభిప్రాయాలు ఎవరి వాళ్ళకు ఉంటాయి సో ఆ అభిప్రాయ భేదాలు వచ్చినా డిజగ్రిమెంట్స్ వచ్చినా కూడా వాళ్ళు ఒకరిని ఒకరు రెస్పెక్ట్ చేసుకుంటూ రిజాల్వ్ చేసుకుంటూ ఉంటారు సో పాజిటివ్ సెంటిమెంట్ ఓవర్ రైడ్ ఆర్ పాజిటివ్ పర్స్పెక్టివ్ సో గాట్మ్యాన్ అని ఒక సైకాలజిస్ట్ అంటూ ఉంటారు సో ఒక కపుల్స్ వాళ్ళ ఇద్దరి గురించి కానీ వాళ్ళ మ్యారేజ్ గురించి కానీ పాజిటివ్ థాట్స్తో ఉంటే కనుక ఆ నెగిటివ్ థాట్స్ని సూపర్సీడ్ చేస్తూ ఉంటాయి సో అంటే ఆ వాళ్ళ మ్యారేజ్ గురించి వాళ్ళకి ఒక పాజిటివ్ ఒపీనియన్ ఉండాలి అంటే వీళ్ళు నా భార్య నా నేను చెప్పినట్టు వినాలి భర్త నేను చెప్పినట్టు ఉండాలి అలాగ కాదు ఇది నా ఫ్యామిలీ నా భార్య నా భర్త అనుకుని ఒక పాజిటివ్ ఫీలింగ్స్ ఆ కుటుంబం ఇది నా కుటుంబ జీవితం కొత్తగా స్టార్ట్ చేస్తున్నాను నా లైఫ్ బాగుండాలి అనే ఒక పాజిటివ్ ఫీలింగ్స్తో ఒక పాజిటివ్ సెంటిమెంట్తో ఉంటే కనుక తర్వాత ఎలాంటి అభిప్రాయాలు వచ్చినా కానీ ఒక నెగిటివ్ ఫీలింగ్స్ అనేవి రాకుండా ఉంటాయి అంటే ఆ నెగిటివ్ ఫీలింగ్స్ని సూపర్సీడ్ ఓవర్కమ్ చేసేసుకుంటూ ఉంటారు సో ఇది ఏ 5:1 ఆర్ కాంప్లిమెంట్ క్రిటిసిజం రేషియో ఈజ్ ఆప్టిమల్ సో దీన్ని మ్యాజిక్ రేషియో అని కూడా అంటారండి ఈ 5:1 రేషియో అంటే కాంప్లిమెంట్ క్రిటిసిజం కాంప్లిమెంట్స్ 5 ఉంటే క్రిటిసిజం 1 ఉండాలి అంటే ఒక్కసారి ఒక కాంప్లిమెంట్ నెగిటివ్ కామెంట్ ఇస్తే దానికి ఈక్వల్గా 5 పాజిటివ్ కామెంట్స్ అనేవి ఇవ్వాలి సో ఆ 5 పాజిటివ్ కామెంట్స్ ఇచ్చినప్పుడు ఆ రిలేషన్షిప్ కూడా బెటర్గా ఉంటుంది అంటే ఆ 5:1 రేషియో ఎప్పుడైతే తగ్గుతుందో ఆ మ్యారేజ్ డిస్సాటిస్ఫాక్షన్ కూడా పెరుగుతూ ఉంటుంది సో ఆ 5:1 సో కాంప్లిమెంట్ ఇప్పుడు ఎంతసేపు మన కంప్లైంట్స్ ఇస్తూనే ఉంటారు కంప్లైంట్స్ కాదు వాళ్ళల్లో ఉన్న మంచిని కూడా గుర్తించి కాంప్లిమెంట్ చేసి అప్రిషియేట్ చేస్తూ ఉంటే ఆ రిలేషన్షిప్ కూడా బాగుంటుంది సో అమౌంట్స్ ఆఫ్ కాన్ఫ్లిక్ట్ ఈజ్ రిలేటివ్లీ అన్ఇంపార్టెంట్ సో ఏ గొడవలు వచ్చినా ఏ అభిప్రాయ భేదాలు వచ్చినా ఏ చిన్న చిన్న విషయాల్లో ఒకళ్ళ ప్రవర్తన ఒకరికి నచ్చకపోయినా కూడా అవి చాలా నెగ్లిజిబుల్గా తీసుకుంటారు సో హ్యాపీ కపుల్స్లో మేజర్గా ఉండేవి ఉండవలసింది కూడా ఒక ఎఫెక్షన్ అండ్ ఫ్రెండ్షిప్ ఆ ఫ్రెండ్షిప్ అనేది ఉంటే వాళ్ళిద్దరి మధ్యలో ఎలాంటి అభిప్రాయ భేదాలు ఉన్నా కూడా ఒకరినొకరు రెస్పెక్ట్ చేసుకుంటూ ముందుకు వెళ్తారు నెక్స్ట్ సో ఇప్పుడు మనం ఫ్యామిలీ లైఫ్ సైకిల్ స్టేజెస్ ఇప్పుడు మనము పెళ్ళి అయిన తర్వాత అసలు పెళ్లి చేసుకోబోయే ముందు కానీ ఏ లైఫ్ సైకిల్ స్టేజ్లో ఉన్నాము పెళ్ళి కాకముందు ఇండిపెండెంట్గా ఉంటాం అంటే వాళ్ళ ఇండివిజువల్గా బతకడం నేర్చుకుంటారు వాళ్ళ ఉద్యోగాలు కానివ్వండి కొత్త కొత్త ఫ్రెండ్షిప్స్ కానివ్వండి కొత్త రిలేషన్స్ ఒక పార్ట్నర్షిప్ వెతుక్కోవటం కానివ్వండి ఆ స్టేజ్లో ఉన్నప్పుడు వాళ్ళ రెస్పాన్సిబిలిటీస్ డిఫరెంట్గా ఉంటాయి తర్వాత న్యూలీ వెడ్ కొత్తగా పెళ్ళైనప్పుడు ఒక బంధంలోకి వాళ్ళు యాడ్ అవుతూ ఉంటారు ఒక కొత్త రిలేషన్షిప్లో వాళ్ళ కోసం వాళ్ళ జీవితంలోకి ఒక వ్యక్తి వస్తారు భార్య అవనివ్వండి భర్త అవనివ్వండి ఆ పార్ట్నర్స్లో ఒకరికొకరు కొత్తగా వస్తూ ఒకరి జీవితంలోకి ఒకరు కొత్తగా వచ్చినప్పుడు వాళ్ళు ఏం నేర్చుకుంటారు ఎలాగ ఒకరికొకరు ఎలా ఉండాలి సో ఆ ప్రీ మ్యారిటల్ స్టేజ్లో అయినా రావచ్చు పెళ్ళి అయిన కొత్తలో ఎలా ఉండాలి కంపాటిబిలిటీ పెంచుకోవడానికైనా కూడా రావచ్చు ఆ తర్వాత ఒక న్యూ బేబీ వచ్చినప్పుడు ఎలా ఉంటుంది సో ఒక న్యూ బేబీ వచ్చినప్పుడు చాలా విషయాలు మారుతాయి నిద్రలు ఉండవు పిల్లల్ని మేనేజ్ చేయటం రావాలి ఆఫీస్ అవర్స్ మేనేజ్ చేసుకోవాలి వైఫ్ కోసం టైం స్పెండ్ చేయాలి హస్బెండ్ కోసం టైం స్పెండ్ చేయాలి ఇన్లాస్ని సాటిస్ఫై చేయాలి ఇలాగ చాలా రెస్పాన్సిబిలిటీస్ మారుతూ ఉంటాయి ఒక టైం స్పాన్ అనేది మారుతూ ఉంటుంది అక్కడ అడ్జస్ట్మెంట్స్ అనేవి కూడా నేర్చుకోవటం అవసరం నెక్స్ట్ స్కూల్ గోయింగ్ చిల్డ్రన్
లేదా టీనేజ్ అడాలసెన్స్ లో ఉన్నప్పుడు స్కూల్ కి వెళ్తున్న పిల్లలైనా గాని నిమ్మదిగా అడాలసెన్స్ వచ్చినప్పుడు అడాలసెన్స్ లో పిల్లల్లో కూడా వాళ్ళకి ఒక ఇండివిడ్యువాలిటీ వస్తుంది వాళ్ళకి ఒక ఇండిపెండెన్స్ వస్తుంది సో వాళ్ళు సొంతంగా ఆలోచించగలిగే ఇది వచ్చినప్పుడు పేరెంట్స్ పిల్లల నా మాట వినట్లేదండి వాళ్ళు టీనేజ్ కి వచ్చేసారు వాళ్ళు నా మాట వినట్లేదు మేము ఏం చెప్పినా అర్థం చేసుకోవట్లేదు వినట్లేదు అన్నిటికి సమాధానం చెప్తున్నారు అని చెప్తుంటారు సో ఆ స్టేజ్ లో కూడా కపుల్స్ కి ఎంతవరకు పిల్లలతో ఎలా ఉండాలి ఏం నేర్పించాలి అంటే వాళ్ళల్లో ఇండివిడ్యువాలిటీ పిల్లల్లో కూడా ఇండివిడ్యువాలిటీ నేర్పించాలి సో వాళ్ళు బయటికి వెళ్ళి వాళ్ళంతట వాళ్ళు బతకగలిగే సామర్థ్యాన్ని కూడా పేరెంట్స్ వాళ్ళకి చెప్పగలగాలి అవన్నీ కూడా ఈ స్టేజ్లో తెలుసుకోవాల్సిన అవసరం ఉంటుంది వన్స్ వాళ్ళు టీనేజ్కి వచ్చేసిన తర్వాత వాళ్ళు జాబ్స్ చదువుకొని ఒక ఒక స్టేజ్కి వచ్చిన తర్వాత ఎవరికి వాళ్ళు అంటే పక్షులకి రెక్కలోచి ఎగిరిపోయినట్టు వాళ్ళు వాళ్ళ ఉద్యోగాల కోసం దూరదేశాలు వెళ్తారు లేదా వేరే ప్లేసెస్కి వెళ్ళి బతుకుతూ ఉంటారు అప్పుడు పేరెంట్స్ ఇద్దరే ఉంటారు ఆ పేరెంట్స్ ఇద్దరే ఉన్నప్పుడు ఆ పిల్లల్ని మిస్ అవుతూ ఉంటారు ఆ పిల్లల్ని మిస్ అవుతూ ఉన్నప్పుడు వాళ్ళల్లో పడే ఆ డిఫరెన్సెస్ కానివ్వండి ఏవైనా కూడా అక్కడ వాళ్ళు ఎలా అడ్జస్ట్ చేసుకోవాలి అన్నది కూడా ఆ స్టేజ్లో తెలుసుకోవచ్చు ఆఫ్టర్ రిటైర్మెంట్ రిటైర్ అయిపోయిన తర్వాత సో రిటైర్మెంట్లో ఉన్నప్పుడు ఇంటి యజమానికి హీ విల్ బి బిజీ ఆల్ ద టైమ్ పిల్లలు ఎలా పెరిగారు ఎలా ఎదిగారు ఎలా ఉన్నారు అనేది కూడా కొంత పట్టించుకునే సమయం చాలామందికి దొరకచ్చు దొరకకపోవచ్చు వాళ్ళ బిజీ స్కెడ్యూల్ వల్ల సో ఆఫ్టర్ రిటైర్ అయిన తర్వాత వాళ్ళు వాళ్ళ గ్రాండ్ చిల్డ్రన్కి ఎక్కువ అటాచ్ అవుతూ ఉంటారు సో వాళ్ళు ఏదైతే మిస్ అయ్యారో అది ఆ స్టేజ్లో వాళ్ళు పొందుతూ ఉంటారు సో సమ్టైమ్స్ పేరెంట్స్ చెప్తారు నా పిల్లలు ఎలా పెరిగారో తెలియదండి నా చిన్నప్పుడు మా పిల్లలు అలా ఎదిగిపోయారు ఇప్పుడు వాళ్ళు వాళ్ళకి ఏమి ఇష్టాలు ఉన్నాయో కూడా నేను ఒక్కొక్కసారి మర్చిపోతూ ఉంటాను అని చెప్తూ ఉంటారు సో అదంతా కూడా ఆ ఎఫెక్షన్ అంతా కూడా వాళ్ళ గ్రాండ్ చిల్డ్రన్ మీద చూపిస్తుంటారు ఎట్ ద సేమ్ టైం ఆ రిటైర్ అయిపోయాను నాకు ఇంకేమీ లేదు నాకు వాల్యూ లేదు అన్న ఒక డిప్రెషన్ ఫీలింగ్ కానివ్వండి లేదా ఒక డల్ ఫీలింగ్తో కూడా ఉంటూ ఉంటారు అంటే నేనేమి ఏం చేయలేను ఇంకా నాకేమీ రాదు అని నన్ను ఇంకెవరు లెక్క చేయరు అన్న ఒక ఫీలింగ్తో కూడా కొంతమంది ఉంటూ ఉంటారు సో జాబ్లో జాయిన్ అవ్వటం ఎంత ట్రూత్తో రిటైర్ అవ్వటం కూడా అంతే ట్రూత్ అది ఆ ఏజ్లో వాళ్ళు యాక్సెప్ట్ చేయటం కూడా రావాలండి నెక్స్ట్ సో కపుల్ కౌన్సిలింగ్కి ఎప్పుడు రావాలి అనేది నెక్స్ట్ క్వశ్చన్ సో అంటే ఇప్పుడు ఈ లైఫ్ స్టేజెస్ అన్నీ చూసాము ఆ లైఫ్ స్టేజెస్లో ఏదో ఒక స్టేజ్లో ఎవరో ఒకరికి ప్రాబ్లం వస్తుంది సో ప్రీ మ్యారిటల్ మ్యారేజ్ చేసుకోవడానికి ముందు ఫ్రెండ్స్గా ఉంటారు ఒక 5-6 ఏళ్ళు ఫ్రెండ్స్గా ఉంటారు తర్వాత పెళ్లి చేసుకుంటారు సో కానీ ఆ పెళ్లి చేసుకున్న తర్వాత ఆ ఫ్రెండ్షిప్ కనిపించదు ఫ్రెండ్షిప్ ఇదివరకు చాలా కేర్ తీసుకున్నారండి ఇప్పుడు కేర్ తీసుకోవట్లేదు ఇప్పుడు కనీసం టైం కూడా స్పెండ్ చేయట్లేదు మాట్లాడట్లేదు అంటూ ఉంటారు సో ఎంతవరకు నేను తనతో ఉండొచ్చు ఎంతవరకు తనే నేను పెళ్లి చేసుకుని ఉండొచ్చు ఆ కంపాటిబిలిటీ ఏంటి ఆ ఫైనాన్షియల్ ప్లానింగ్ ఏంటి ఎప్పుడు ఫ్యామిలీ స్టార్ట్ చేయొచ్చు ఇవన్నీ కూడా ప్రీమ్యారిటల్ కౌన్సిలింగ్లో వస్తాయి సో ఆ ప్రీమ్యారిటల్ స్టేజ్ దగ్గర నుంచి రిటైర్ అయిపోయిన స్టేజ్ వరకు ఎనీ స్టేజ్ ఆఫ్ లైఫ్లో మీరు కౌన్సిలింగ్కి రావచ్చు అండి సో ఎందుకు వస్తారు ఎప్పుడు అప్రోచ్ అవుతారు థెరపిస్ట్ దగ్గరికి అంటే ఎప్పుడైతే వాళ్ళిద్దరి మధ్యలో ఇంటిమేసీ తగ్గింది లేదా అండర్స్టాండింగ్ తగ్గింది సరే ఇంకా మేము కలిసి ఉండలేము వెళ్ళిపోదాం విడిపోదాం అనుకునే స్టేజ్ ఎప్పుడైతే వాళ్ళకి అనిపిస్తుందో ఆ ఇనిషియల్ స్టేజ్లో కూడా వాళ్ళు కౌన్సిలింగ్కి రావచ్చండి సో వాళ్ళ ఫీలింగ్స్ ఎక్స్ప్రెస్ చేసుకోవడం ట్రబుల్ అవుతుంది అంటే ఇప్పుడు అందరు వర్క్ చేసుకుంటా ఇద్దరు వర్క్ చేసుకునే స్టేజ్ మాట్లాడుకునే టైం దొరకట్లేదు సో టైం దొరకట్లేదు వాళ్ళ ఫీలింగ్స్ని ఎక్స్ప్రెస్ చేసుకునే టైం దొరకట్లేదు ఎవరు బిజీ లైఫ్లో వాళ్ళు ఉంటున్నారు అనుకున్నప్పుడు ఆ బిజీ స్కెడ్యూల్ నుంచి వాళ్ళ టైంని వాళ్ళు ఎలా తీసుకోవాలి ఒక పర్సనల్ టైంని ఎలా తీసుకోవాలి అని వాళ్ళు ట్రబుల్ ఫేస్ చేస్తున్నప్పుడు కూడా వాళ్ళు కౌన్సిలింగ్కి అప్రోచ్ అవ్వచ్చండి అట్ ద సేమ్ టైం పవర్ స్ట్రగుల్స్ వెళ్ళయ్యాక నాకు అసలు విలువ లేదు నేను మా అత్తగారు నాకు ప్రైవసీ ఇవ్వట్లేదు లేదా మా హస్బెండ్ ఆయన ఏం చెప్తే అదే వింటున్నారు లేదా ఆవిడకి ఏం చెప్తే నేను అదే చేయాలండి అన్నిటికీ ఎస్ చెప్పాలండి నాకంటూ ఒక సొంత అభిప్రాయం లేదు సో ఇలాంటి పవర్ స్ట్రగుల్స్ ఉన్నప్పుడు కూడా మీరు కౌన్సిలింగ్కి అప్రోచ్ అవ్వచ్చు అట్ ద అండ్ కమ్యూనికేషన్ ప్రాబ్లం సో చాలామందికి ప్రాబ్లం వచ్చేది స్టార్ట్ అయ్యేది కూడా ఇనిషియేట్ అయ్యేది కూడా ఈ కమ్యూనికేషన్ వల్లే అంటే మనం ఎదుటి వ్యక్తికి చెప్తున్నప్పుడు ఆ ఎదుటి వ్యక్తికి మన అభిప్రాయం అర్థం కావట్లేదు సో మనం చెప్పింది వాళ్ళ పర్స్పెక్టివ్లో వాళ్ళు ఆలోచిస్తున్నారు కానీ వాళ్ళు ఏ ఉద్దేశంతో చెప్తున్నారు అనేది అర్థం చేసుకోకపోవటం వల్ల కూడా కమ్యూనికేషన్ ప్రాబ్లమ్స్ వస్తున్నాయి సో ఈ కమ్యూనికేషన్ ప్రాబ్లమ్స్ ఎక్కువ అయిపోతున్న స్టేజ్లో కూడా మీరు
థెరపీకి రావచ్చు. సెక్షువల్ డిస్సాటిస్ఫాక్షన్, సో మీకు సెక్షువల్గా డిస్సాటిస్ఫాక్షన్గా ఉన్నప్పుడు కూడా మీరు దాన్ని సాల్వ్ చేసుకోవచ్చు, అది సాల్వబుల్ ప్రాబ్లమే. ఇన్ఫిడెలిటీ, సో అవిశ్వాసం, భర్త అన్నీ బాగానే చేస్తారు కానీ ఏదో అపనమ్మకం, ఏదో చేస్తున్నారు నాకు తెలియకుండా ఏదో చేస్తున్నారు అనే ఒక అపనమ్మకం ఉన్నప్పుడు కూడా మీరు అది కౌన్సిలింగ్కి తీసుకోవచ్చు. అండ్ ఇది అడిక్షన్ అండ్ అబ్యూస్. అబ్యూస్ అంటే ఇక్కడ ఓన్లీ నాట్ ఓన్లీ డ్రగ్ అబ్యూస్ అండి, ఫిజికల్ అబ్యూస్, సైకలాజికల్ అబ్యూస్, ఎమోషనల్ అబ్యూస్, ఏదైనా అబ్యూస్ ఫేస్ చేస్తున్నప్పుడు కూడా వాళ్ళు తీసుకోవచ్చు. అడిక్షన్ కూడా, అడిక్షన్ అంటే ఆల్కహాల్ తీసుకొని, స్మోకింగ్ తీసుకొని, అగ్రెసివ్గా ఉంటుంది, ఫ్యామిలీని పట్టించుకోకుండా ఉన్న వాళ్ళందరూ కూడా ఎవరైనా కానీ కౌన్సిలింగ్కి తీసుకోవచ్చు. అంటే ఇప్పుడే కౌన్సిలింగ్ తీసుకోవాలి, ఈ ఇలాగ సీరియస్ అయితేనే కౌన్సిలింగ్ తీసుకోవాలి అని ఏమీ లేదండి. సో కౌన్సిలింగ్ జనరల్గా ఎప్పుడైతే డిసాటిస్ఫాక్షన్, ఒక డిస్టర్బెన్స్ స్టార్ట్ అవుతుందో అప్పుడు ఇమీడియట్గా కౌన్సిలింగ్కి వస్తే అది ఇంకా వర్స్ అవ్వకుండానే సాల్వ్ చేయడానికి ఛాన్సెస్ ఉన్నాయి. కానీ చాలామంది 6 ఇయర్స్ వరకు, మినిమం 6 ఇయర్స్ వరకు అవి భరిస్తూ ఇంకా భరించలేని స్టేజ్లో ఒక్కొక్కసారి వస్తుంటారు. అంటే నౌ ద సినారియో హెస్ చేంజ్, ఇప్పుడు పెళ్ళైన 1 వీక్కి వచ్చేవాళ్ళు కూడా ఉన్నారండి. సో కౌన్సిలింగ్కి వచ్చినప్పుడు పలానా టైంకే రావాలి, పలానా ప్రాబ్లంకే రావాలి అని లేదండి. మీకు ఏది, మీ రిలేషన్షిప్లో ఏది ఇబ్బంది కలిగిస్తుంది అనుకున్నప్పుడు మీరు వెంటనే కపుల్ కౌన్సిలింగ్కి రావచ్చు. సో ఇప్పుడు కపుల్ కౌన్సిలింగ్కి వస్తారు, సో థెరపిస్ట్ ఏం చెప్తారు, ఆ కౌన్సిలర్ ఏం చెప్తారు? కౌన్సిలర్ ఈజ్ నాట్ ఏ ప్రాబ్లమ్ సాల్వర్, కౌన్సిలర్ ఈజ్ నాట్ ఏ రెఫరీ. ప్రాబ్లమ్ సాల్వర్ కాదు, రెఫరీ కాదు, బట్ హీఈస్ ఎ కొలాబరేటర్. వాళ్ళకున్న సమస్యలని వాళ్ళతో ఎలా సాల్వ్ చేసుకోవాలి అని చెప్పేసి కొన్ని టెక్నిక్స్ని వాళ్ళకి చెప్తూ ఆ ప్రాబ్లమ్స్ని వాళ్ళంతట వాళ్ళే సాల్వ్ చేసుకునేలాగా చేసేవాళ్ళు థెరపిస్ట్. చాలామంది ఉంటారు, ఓకే ఆయనకి చెప్పండి ఎలా భార్యని ఎలా చూసుకోవాలో, ఆవిడకి చెప్పండి భర్తని ఎలా చూసుకోవాలో అని అడుగుతూ ఉంటారు. సో ఎవరు ఇక్కడ, మీరు ఫిక్స్ చేసుకోండి, ఆయన్ని ఫిక్స్ చేయండి కాదు, ఎవరు ఎవరికి వాళ్ళు ఫిక్స్ చేసుకుంటే, ఎవరికి వాళ్ళు వాళ్ళ ప్రాబ్లమ్స్ని, వాళ్ళ ఎక్కడ పొరపాట్లు చేస్తున్నామో అవి సరి చేసుకుంటే వాళ్ళ లైఫ్ మళ్ళీ చాలా బాగుంటుంది. సో ఇక్కడ థెరపిస్ట్ ఏం చేస్తారు, ప్రొవైడ్ ఎమోషనల్ సపోర్ట్. సో కపుల్స్ వస్తారు, వచ్చిన వెంటనే అన్నీ ఓపెన్గా మాట్లాడలేరు, వాళ్ళకు వచ్చిన ఇబ్బంది కానివ్వండి, ఏ రకమైన సమస్య కానివ్వండి, వాళ్ళు ఓపెన్గా మాట్లాడలేరు, ఆలోచిస్తుంటారు, హెజిటేట్ చేస్తూ ఉంటారు. సో ఇనిషియేట్ చేస్తూ ఉంటారు అంటే మీరు కపుల్గా ఎలా ఎదగాలనుకుంటున్నారు, మీ కాన్ఫ్లిక్ట్ని ఎలా తీర్చుకోవాలనుకుంటున్నారు, మీ ఇంటిమసీని ఎలా పెంచుకోవాలనుకుంటున్నారు, మీరిద్దరిని ఒకళ్ళనొకళ్ళు దూషించుకుంటున్నారా, ఇలాంటి క్వశ్చన్స్ వేసి వాళ్ళల్లో ఒక ఎమోషనల్ సపోర్ట్ని తీసుకురావడానికి ట్రై చేస్తుంటే అప్పుడు వాళ్ళు నెమ్మదిగా ఓపెన్ అయ్యి చెప్తూ ఉంటారు. అంటే ఫస్ట్ సెషన్లో ఆల్మోస్ట్ ఏమీ చెప్పరండి, దే జస్ట్ కమ్, ఓకే ఇలా ఉంది, ఇలా ఉంది, ఇలా ఉంది, ఈ ప్రాబ్లమ్స్ ఉన్నాయి, ఇలా ఫేస్ చేస్తున్నాం అది మాత్రమే చెప్తారు. అంటే వాళ్ళు లాంగ్ టర్మ్ నుంచి ఏం ఫేస్ చేస్తున్నారు అవన్నీ ఏమీ కూడా వాళ్ళు ఓపెన్ చేయరు. సో అది ఆ ఎమోషనల్ సపోర్ట్ అనే థెరపిస్ట్ ఇచ్చినప్పుడు వాళ్ళు ఓపెన్ అయ్యి వాళ్ళకున్న సమస్యలను, వాళ్ళు చిన్నప్పటి నుంచే ఫేస్ చేస్తున్న సమస్యల దగ్గర నుంచి అన్నీ చెప్పుకొస్తూ ఉంటారు. సో బిల్డ్ అవేర్నెస్, వాళ్ళకున్న సమస్య ఏంటి అనేది వాళ్ళకి క్లియర్గా తెలియదు. సో ఎక్కడ ప్రాబ్లం ఫేస్ చేస్తున్నారు, ఏ విషయంలో వాళ్ళకి ఇబ్బంది కలుగుతోంది, అవన్నీ కూడా థెరపిస్ట్ వాళ్ళకి ఒక అవేర్నెస్ తీసుకొని వచ్చి, సో ఎక్కడ వాళ్ళు ఏం సాల్వ్ చేసుకోవాలి అనేది వాళ్ళు క్లియర్గా తెలుసుకునేలాగా చేస్తారు. ఇనిషియేట్ అయిన ఆనెస్ట్ అండ్ ఓపెన్ కాన్వర్సేషన్. సో ఇక్కడికి వచ్చాక కూడా కపుల్స్ ఫైట్ చేసుకుంటూ ఉంటారు. అంటే భార్య దగ్గరికి వచ్చేసి ఆవిడ నా మాట వినట్లేదు అని కానీ వైఫ్ రియాక్ట్ అయిపోతారు, లేదా వైఫ్ ఏదైనా కామెంట్ చేయగానే హస్బెండ్ రియాక్ట్ అయిపోతూ ఉంటారు. సో అలాగ కాకుండా ఓపెన్ కాన్వర్సేషన్, ఆనెస్ట్ ఓపెన్ కాన్వర్సేషన్, అంటే మనసులో ఏమీ దాచుకోకుండా ఉన్నది ఉన్నట్టుగా, అసలు వాళ్ళు ఏం ఆశిస్తున్నారు, ఏం ఎక్స్పెక్ట్ చేస్తున్నారు, ఏం చేంజెస్ కావాలనుకుంటున్నారు, ఎలాంటి ఆ రిలేషన్షిప్ని ఎలా ఇంప్రూవ్ చేసుకోవాలనుకుంటున్నారు, అవన్నీ కూడా ఒక థెరపిస్ట్ దగ్గర ఓపెన్గా మాట్లాడితే అవి చాలా హెల్ప్ఫుల్ అవుతుంది. అండ్ సో బిల్డ్ ఇన్సైట్ అండ్ సో సీడ్స్ ఫర్ చేంజ్ అండ్ రిజైలెన్స్. సో అవంతా వాళ్ళకున్న సమస్య గురించి వాళ్ళకి అవగాహన ఉండదు, ఇన్సైట్ ఉండదు. సో దీనివల్ల ఈ ప్రాబ్లం వస్తుంది అన్న విషయం వాళ్ళకి అర్థం కాదు, అది తెలిసేలాగా చేస్తాం. అంటే ఒక థెరపిస్ట్ ఏం చేస్తారు, దే విల్ మేక్ దెమ్ లెర్న్, గ్రో, టీచ్
రిజాల్వ్ అండ్ చేంజ్ దేర్ లైఫ్స్ అన్నమాట. అవన్నీ కూడా చేసి ఒక రిజైలెన్స్ అంటే ఆ సమస్యని వాళ్ళని వాళ్ళు సాల్వ్ చేసుకోగలిగే సామర్థ్యాన్ని ఒక థెరపిస్ట్ వాళ్ళకి ఇనిషియేట్ చేస్తారు. సో ప్రతి థెరపీకి అంటే ఇదనే కాదు, ఒక సైకియాట్రిక్ విషయంలో అయినా కౌన్సిలింగ్లో అయినా ఏ విషయంలో అయినా ఒక థెరపీకి గోల్స్ అనేవి ఉంటాయి. గోల్స్ అనేవి చాలా ఇంపార్టెంట్. ఏదో వచ్చారా మాట్లాడారా వెళ్ళిపోయారా అన్నట్టుగా జరగదండి. వాళ్ళకి ఏం కావాలి, వాళ్ళు ఎక్కడ వాళ్ళని ఇనిషియేట్ చేయాలి అంటే సో ఇన్సైట్ అండ్ ప్రాబ్లమేటిక్ ఫోకస్ ఏరియా. ఈ ప్రాబ్లమేటిక్ ఫోకస్ వాళ్ళు హర్ట్ అయ్యారా, కోపంలో ఉన్నారా, కమ్యూనికేషన్ ప్రాబ్లమ్స్ ఉన్నాయా, లేకపోతే ఒకళ్ళనొకళ్ళు అబ్యూస్ చేసుకుంటున్నారా, ఇలాంటి విషయాలన్నీ అన్నింటి మీద వాళ్ళకి ఒక ఇన్సైట్ అనేది తీసుకొస్తారు. తీసుకురావటం కూడా ఒక గోల్. సో డెవలప్ ట్రస్ట్. సో నమ్ముతారు, నమ్మకం అనేది అందరికీ ఉంటుంది. భార్య భర్తను నమ్ముతారు, భర్త భార్య నమ్ముతారు. కానీ ఇక్కడ నమ్మకం ఉంటుంది కానీ అంతే గౌరవం కూడా వాళ్ళకి తీసుకురా, అంటే ఒకరిని ఒకరు దూషించుకోకుండా ఒకరి మీద ఒకరికి నమ్మకాన్ని క్రియేట్ చేయగలిగేది ఒక గోల్. సో నెగోషియేట్ బిహేవియర్ చేంజ్ అంటే నువ్వు మారు, నువ్వు మారు, నువ్వు ఇది నేర్చుకో, నువ్వు ఇది నేర్చుకో అంటే ఎవ్వరూ నేర్చుకోరండి. సో అది ఎలాగ అంటే ఇక్కడ నువ్వు ఇలా చేసావు కాబట్టి నేను ఇలా ఉన్నాను, సో నీ వల్లే నేను హర్ట్ అయ్యాను, నీ వల్లే నేను ఇలా అయ్యాను, సో నీ వల్ల అని చెప్పే కంటే నాకు ఐ ఇన్స్టెడ్ ఆఫ్ యూ యూజ్ ఐ, నాకు నీ ప్రవర్తన వల్ల బాధ కలిగింది, నాకు నువ్వు ఇలా మాట్లాడటం వల్ల నేను చాలా అప్సెట్ అయ్యాను. సో ఇక్కడ ఆ ఐ యూస్ చేస్తే అప్పుడు ఆ బిహేవియర్ చేంజ్ ఎలా రావాలి అనేది వాళ్ళు ఆలోచించడానికి ప్రయత్నం చేస్తారు. సో ఇన్స్టెడ్ ఆఫ్ నువ్వు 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 అంటే దే విల్ సీ దాట్ ఇట్ ఈస్ బ్లేమ్, నాకు బ్లేమ్ వస్తుంది కాబట్టి నేను ఎందుకు మారాలి అనుకుంటారు. సో అలాగ కాకుండా నేను నాకు నీ ప్రవర్తన వల్ల నాకు ఇంత బాధ కలిగింది, లేదా నాకు నీ ప్రవర్తన వల్ల నీవు మాట్లాడని తీరు వల్ల నేను అప్సెట్ అయ్యాను, బాధ అనిపించింది, అలాగ ఎక్స్ప్రెస్ చేస్తే వాళ్ళు బిహేవియర్లో మార్పు చేంజ్ అవ్వడానికి ఛాన్సెస్ ఉంటాయి. మోర్ ఎఫెక్టివ్ అండ్ ఇంప్రూవ్ కమ్యూనికేషన్ స్కిల్స్. సో ఈ కమ్యూనికేషన్ ప్రాపర్గా లేకపోవటం వల్లే చాలా సమస్యలకి కారణం అండి. సో విషయాలు చెప్పేస్తారు, అన్నీ ఓపెన్గా మాట్లాడేస్తారు, కానీ ఎదుటి వ్యక్తికి సరిగ్గా అందిందా లేదా, సరిగ్గా అర్థమైందా లేదా, సో ఏ ఉద్దేశంతో చెప్తున్నారు, ఎలా ఏం ఎక్స్పెక్ట్ చేసి వాళ్ళు కమ్యూనికేట్ చేస్తున్నారు అనేది చాలామందికి అర్థం కాదు, చెప్పడం చేతకాని విషయాలు ఉంటాయి. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఎవరైనా కపుల్ వచ్చి సో మా హస్బెండ్ అసలు నాకు నేను చెప్పేది వినట్లేదండి అంటారు. సో నువ్వు ఎప్పుడైనా కరెక్ట్గా చెప్పావా నాకు అర్థం చేసుకోవడానికి అంటారు. సో అక్కడ మళ్ళీ ఏ రకంగా చెప్పొచ్చు? సో ఇంటికి రాగానే కాఫీ ఇస్తారు చాలామంది, అది ఎక్స్పెక్ట్ చేస్తారు. సో ఇంటికి వచ్చి అలా టీవీ చూస్తూ ఉంటారు, ఏం మాట్లాడరండి అంటారు. సో ఇంటికి రాగానే మనం వెళ్ళి హౌ ఇస్ యువర్ డే, మీ రోజు ఎలా గడిచింది అని అడిగామనుకోండి, సో వాళ్ళకి ఒక సాంత్వన దొరుకుతుంది, ఓకే నా గురించి కూడా పట్టించుకునే వాళ్ళు ఒకళ్ళు ఉన్నారు, చూస్తారు అనేది తెలుస్తుంది. ఏంటి వచ్చి రాగానే టీవీ చూస్తున్నారు, ఇంకా పనులు ఉన్నాయి అవి చెయ్యండి అని అంటే అప్పుడు ఆ కమ్యూనికేషన్ ఎలా ఉంటుంది? సో ఆ డిఫరెన్సెస్ అనేవి, ఆ కమ్యూనికేషన్ ల్యాప్స్ అంటే చెప్పాల్సిన టైంలో చెప్పకపోవటం వల్ల కూడా కొన్ని ఇబ్బందులు అనేవి జరుగుతూ ఉంటాయండి. సో అవాయిడ్ ఫోర్ హార్స్మెన్. సో ఫోర్ హార్స్మెన్ ఇది కూడా గాట్మెన్ సైకాలజిస్ట్ చెప్పారండి, క్రిటిసిజం, కంటెంప్ట్, డిఫెన్సివ్నెస్ అండ్ స్టోన్ వాలింగ్. సో దీని గురించి మళ్ళీ చెప్తాను. క్రిటిసిజం అంటే విమర్శించటం, నీకేం చేత కాదు, నీకు రాదు. కంటెంప్ట్, యు ఆర్ ఎ ఫూల్, నువ్వు ఇంత అమాయకుడు అనుకోలేదు, లేదా నువ్వు ఇంత అమాయకురాలు అనుకోలేదు. డిఫెన్సివ్ నో, నువ్వు చెప్పలేదు కాబట్టి నేను చేయలేదు. సో స్టోన్ వాలింగ్, ఏదైనా చెప్పబోతూ ఉండగా కూడా ఓకే తర్వాత మాట్లాడదాం అని అంటే మన ఎక్స్ప్రెస్ ఏదైతే ఫీలింగ్స్ ఎక్స్ప్రెస్ చేస్తున్నావో అది కంప్లీట్గా చెప్పకుండా ఆపేయటం అన్నమాట. సో ఇవన్నీ కూడా అవాయిడ్ చేయటానికి, అంటే ఇది కూడా ఒక థెరపీలో గోల్ అన్నమాట. అంటే వాళ్ళు ఎక్కడ ఆ ఫైట్కి కారణమవుతోంది, ఆ క్రిటిసిజం, ఆ కంటెంప్ట్, ఆ డిఫెన్సివ్నెస్, ఆ స్టోన్ వాలింగ్, దేనివల్ల వాళ్ళిద్దరి మధ్యలో ఒక గొడవ అవుతుంది, అది అవాయిడ్ చేయటానికి కూడా ప్రయత్నం చేస్తూ ఉంటారు. సో ఇక్కడ ఫెయిర్ ఫైటింగ్ రూల్స్ కూడా నేర్పించాలి. సో ఫోకస్ అండ్ ఎంకరేజ్ ఆన్ పాజిటివ్ సెంటిమెంట్ ఓవర్ రైడ్. పాజిటివ్ సెంటిమెంట్ ఓవర్ రైడ్ అంటే ఇందాక చెప్పినట్టు మన ఫ్యామిలీ లైఫ్ గురించి, మన భార్య గురించి ఒక పాజిటివ్ ఫీలింగ్తో ఉంటే
ఆ లైఫ్ అదంతా కూడా ఆ వ్యక్తి ఎలాంటి వ్యక్తి అయినా ఆ వ్యక్తిలో ఎన్ని లోపాలు ఉన్నా అవన్నీ కూడా మనకి కనిపించవు సో ఏ రిలేషన్షిప్ లో అయినా 3 స్టేజెస్ ఉంటాయండి స్పార్కిల్ డిసిల్యూషన్మెంట్ అండ్ మెచ్యూర్ లవ్ ఆర్ మ్యూచువల్ అండర్స్టాండింగ్ అన్నమాట ఆ మనం ఏ స్టేజ్ లో ఉన్నాం స్పార్కిల్ అంటే ఇన్ఫాచుయేషన్ సో పెళ్ళైన కొత్తలో కొంతమందికి లేదా పెళ్లి చేసుకోబోయే ముందు వాళ్ళల్లో ఉన్న ఫ్లాస్ ఏమీ కనిపించవు సో అప్పుడు ఎవరేం చెప్పినా కూడా వినిపించుకోరు మాట్లాడేస్తూ ఉంటారు అతనే కావాలి ఆమె కావాలి అన్నట్టుకోండి సో నెక్స్ట్ వచ్చి డిసిల్యూషన్మెంట్ స్టేజ్ ఆ స్టేజ్లో నేను తనతో మాట్లాడగలనా లేదా నా నేను పెళ్లి చేసుకుంటే తనతో లైఫ్ బాగుంటుందా లేదా ఈ స్టేజెస్ వస్తూ ఉంటాయి తర్వాత మ్యూచువల్ అండర్స్టాండింగ్ ఆర్ మ్యూచువల్ యాక్సెప్టెన్స్ సో మ్యూచువల్ యాక్సెప్టెన్స్లో ఏమవుతుంది వాళ్ళు వాళ్ళలో ఉన్న ఎన్ని ఫ్లాస్ ఉన్నా కూడా అన్నీ కూడా యాక్సెప్ట్ చేస్తూ ముందుకు వెళ్ళిపోవటమే మ్యూచువల్ యాక్సెప్టెన్స్ అంటే ఒక మెచ్యూర్ లవ్ అన్నమాట ఓకే ఆయన అలాగే ఉంటారు సో యాక్సెప్టింగ్ హ్యాజ్ హీఈస్ ఆర్ యాష్ హీఈస్ అనేది సో దీంట్లో ట్రీట్మెంట్ అప్రోచెస్ ఇవి బేసిక్గా ఏంటంటే ఆల్కహాలిజం కానీ డ్రగ్ అబ్యూస్ కానీ ఉన్న వాళ్ళకి ఈ ట్రీట్మెంట్ అప్రోచెస్ చాలా బెటర్గా హెల్ప్ఫుల్ అవుతాయంటే బిహేవియర్ మ్యారిటల్ కపుల్ థెరపీ బీసీటీ అంటాం సో ఈ దీంట్లో ఒక అబ్స్టినెన్స్ అంటే వాళ్ళ మధ్యలో ఒక సంయమనం తీసుకురావడానికి ఆ రిలేషన్షిప్లో ఫంక్షనింగ్ బాగుండాలి అది మ్యారీడ్ అయినా కావచ్చు లేదా కోహాబిటింగ్ ఇప్పుడు జనరల్గా కోహాబిటింగ్ ఎక్కువ వస్తుంది లివింగ్ టుగెదర్ రిలేషన్షిప్స్ ఎక్కువ ఉన్నాయి సో వాళ్ళల్లో ఎవరికి ఎవరైనా కానీ ఈ ఈ ట్రీట్మెంట్ అప్రోచ్ తీసుకోవచ్చు ఫర్ సీకింగ్ హెల్ప్ ఫర్ ఆల్కహాలిజం అండ్ డ్రగ్ అబ్యూస్ సో ఇంటిగ్రేటివ్ బిహేవియర్ కపుల్ థెరపీ కూడా సో దీనికి 2 ఫేజెస్ ఇవాల్యుయేషన్ ఫీడ్బ్యాక్ ఫేజ్ అండ్ యాక్టివ్ ట్రీట్మెంట్ ఫేజ్ దీంట్లో కూడా ఆల్కహాల్ అబ్యూజ్ ఫేస్ చేసిన వాళ్ళకి అది ఇది అవుతుంది సో ఎమోషన్ ఫోకస్ థెరపీ సో ఎమోషన్ ఫోకస్ థెరపీ పేర్లోనే ఉంది ఎమోషన్ అనేది సో ప్రతి ఒక్కళ్ళకి చాలా రకాల ఎమోషన్స్ ఫేస్ చేస్తూ ఉంటారు ఆ ప్రతి ఇంట్లో జరిగే ప్రతి సంఘటనకి కావండి ఆ బయట జరిగే సంఘటనలు ఐ మీన్ ఆఫీస్లో జరిగే ఏవైనా కానివ్వండి అవన్నిట్లో కూడా వాళ్ళకి చాలా ఎమోషనల్గా డిస్టర్బ్ అవుతూ ఉంటారు సో ఆ ఎమోషన్స్ని డిస్టర్బ్ అవుతూ ఉన్న వాటిని ఎలా రెగ్యులేట్ చేసుకోవాలి ఎలా యాక్సెప్ట్ చేయాలి ఎలా ఎక్స్ప్రెస్ చేయాలి ఎలాగ దాన్ని ట్రాన్స్ఫార్మ్ చేసుకోవాలి అనేది ఈ ఎమోషన్ ఫోకస్ థెరపీలో మాట్లాడడం అనేది జరుగుతుంది సో ఇమాగో రిలేషన్షిప్ థియరీ ఇక్కడ అగైన్ ఆ 4 హార్స్మెన్స్లో క్రిటిసిజం మనం ఈ క్రిటిసిజం చిన్నప్పటి నుంచి పిల్లల్ని కూడా మనం క్రిటిసైజ్ చేస్తూ ఉంటాం చాలామంది పేరెంట్స్ చేస్తూ ఉంటారు నీకేమీ చేత కాదు నీకు రాదు చెప్పిన మాట వినవు నీకంటే మీ చెల్లి బాగా చేస్తుంది లేదా నీకంటే మీ బ్రదర్ బాగా చేస్తారు సో ఇలాగ వాళ్ళని క్రిటిసైజ్ చేస్తూ వాళ్ళలో ఉన్న పొటెన్షియల్ని వాళ్ళలో ఉన్న సెల్ఫ్ కాన్ఫిడెన్స్ని తగ్గించేస్తూ ఉంటారు సో ఆ పొటెన్షియల్ ఎప్పుడైతే తగ్గిపోతుందో వాళ్ళ మీద వాళ్ళకి కాన్ఫిడెన్స్ తగ్గిపోతుంది ఆ క్రిటిసిజమ్స్ విని ఇంకా ఏమవుతుందంటే పెళ్ళయ్యాక కూడా నాకు ఒక స్వేచ్ఛ ఉంటుంది ఒక స్వతంత్రం ఉంటుంది అన్న విషయం వాళ్ళు మర్చిపోతూ ఉంటారు సో ఆ చైల్డ్హుడ్ ఎక్స్పీరియన్సెస్ అన్నీ కూడా తర్వాత మ్యారిటల్ రిలేషన్షిప్ మీద ఇంపాక్ట్ చాలా పడుతుంది సో ఈ ఇమాగో రిలేషన్షిప్ థియరీలో ఆ చైల్డ్హుడ్ ఎక్స్పీరియన్సెస్ని ఎలా ఏమైతే ఫేస్ చేశారో దాని నుంచి ఎలా బయటపడాలి పార్ట్నర్స్కి ఎలా ఎక్స్ప్రెస్ చేయాలి పార్ట్నర్స్ వాటిని ఎలా యాక్సెప్ట్ చేయాలి అనేది ఈ రిలేషన్షిప్లో మనం చూపిస్తాం అన్నమాట అంటే ఇక్కడ కాన్ఫ్లిక్ట్ నుంచి హోప్కి తీసుకొస్తాం సో ఒక అన్కాన్షియస్ రిలేషన్షిప్ అనేది ఉంటుంది దాన్ని ఇప్పుడు కాన్షియస్లోకి తీసుకురావాలన్నమాట అంటే ఒక కాన్ఫ్లిక్ట్ పెళ్లి చేసుకుంటే తర్వాత లైఫ్ ఎలా ఉంటుందో తెలియదు అనుకునే వాళ్ళందరికీ ఆ క్రిటిసిజం ఫేస్ చేస్తూ బాధపడుతూ ఎవరితో ధైర్యంగా మాట్లాడలేని వాళ్ళు ఇలా ఉన్న వాళ్ళకి ఈ ఇమాగో రిలేషన్షిప్ థియరీ బాగా హెల్ప్ అవుతుందండి సో కొన్ని టెక్నిక్స్ గురించి మాట్లాడదామండి సో ఫస్ట్ ఎవరైనా ఒక కపుల్ వచ్చినప్పుడు వాళ్ళకి ట్రిగరింగ్ ఫ్యాక్టర్ ఏది వాళ్ళిద్దరి మధ్యలో డిస్టర్బెన్సెస్ అంటే ఏ డిస్టర్బెన్స్ అయినా ఫస్ట్ ఒక డిసాటిస్ఫాక్షన్తోనే స్టార్ట్ అవుతుందండి సరిగా పట్టించుకోవట్లేదు ఇంటికి వస్తే కేర్ తీసుకోవట్లేదు నా కోసం కావాల్సినవి వండి పెట్టట్లేదు ఇలాంటి చిన్న చిన్న డిస్సాటిస్ఫాక్షన్స్ స్టార్ట్ అవుతాయి ఆ డిస్సాటిస్ఫాక్షన్స్కి వాళ్ళు ఎమోషన్స్ యాడ్ చేసుకుని డిస్టర్బెన్సెస్కి క్రియేట్ చేస్తుంటారు అంటే ఆ డిస్టర్బెన్స్ ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఒక హస్బెండ్ ఇంటికి వచ్చేసరికి ఇల్లంతా నీట్గా సర్ది ఉండాలనేది ఒక హస్బెండ్ ఒక కోరిక అనుకోండి ఆ ఇంటికి వచ్చేసరికి ఇల్లు అలా చిందరవందరగా ఉంది సో అది వాళ్ళకి ఒక డిసాటిస్ఫాక్షన్ ఇంటికి వచ్చేసరికి ఇల్లు లాగా ఉండట్లేదు అది అంతా డిస్టర్బ్ చిరాగ్గా ఉంటుంది నాకు ఇంటికి రావాలనిపించట్లేదు అనేది ఉంటుంది సో వైఫ్ ఎలా అనుకుంటుంది సో నా మీద ఇష్టం లేదు అందుకే తన ఇంటికి రావట్లేదు అనేది అనుకుని అలా డిస్టర్బ్ అవుతుంది ఆ డిస్టర్బెన్స్ అవ్వటం వల్ల
వాళ్ళిద్దరి మధ్యలో గొడవలు అనేవి వస్తుంటాయి. అంటే ఒక మాట అంటే నువ్వు ఇలా చేసావు నువ్వు ఇలా కంప్లైంట్స్ అనేవి పెరిగిపోతూ ఉంటాయి. సో ఆ డిస్సాటిస్ఫాక్షన్ స్టేజ్ దగ్గరే మనం దాన్ని రికవర్ లేదా రిజాల్వ్ చేసుకుంటే డిస్టర్బెన్స్ వరకు వెళ్లకుండా ఉంటుంది. సో అది ఎక్కడ ట్రిగర్ అవుతుంది, ఆ ట్రిగర్ అయినప్పుడు మీ ఎమోషనల్ రియాక్షన్ ఎలా ఉంటుంది, సో దానికి మీరు ఎలా రియాక్ట్ అవుతున్నారు, దాన్ని మీరు ఎలాగా రిజాల్వ్ చేసుకోగలుగుతారు, అవన్నీ కూడా ఆ ట్రిగ్ ఐడెంటిఫై చేయాలి. సో ఒక ట్రిగర్ వచ్చినప్పుడు మనని మనం ఎలా కంట్రోల్ చేసుకోవాలి, సో దాన్ని ఎలా కన్ఫ్రంట్ చేయాలి, ఇవన్నీ కూడా అంటే ఎవ్రీ కపుల్ విల్ నాట్ హ్యావ్ ద సేమ్ ప్రాబ్లమ్ అండి, అందరికీ సేమ్ ఉండదు. సో వాళ్ళకు వచ్చిన దానికి వాళ్ళ కపుల్స్లో ఫేస్ చేసే ట్రిగర్ ఏంటో ఐడెంటిఫై చేసి దాన్ని ఎలాగ కన్ఫ్రంట్ చేయాలి, ఎలాగ డిస్ప్యూట్ చేయాలి అనేది డిస్కషన్ అనేది జరుగుతుంది. నెక్స్ట్ నరేటివ్, పేర్లోనే ఉంది నరేషన్. సో ఒక ఇద్దరు ఒక భార్య భర్త గొడవపడ్డారు. సో గొడవపడ్డారు, ఇద్దరు మాట్లాడుకోవటం మానేశారు, ఏం ఇచ్చేశారు. సో వాళ్ళ జరిగిన దాన్ని ఒక కథనం రూపంలో చెప్పండి అని అన్నామనుకోండి, ఒక స్టోరీ, అంటే ఎక్కడ మొదలయ్యింది, ఏం జరిగింది, ఎలా జరిగింది, తర్వాత తను ఎలా మాట్లాడింది, హస్బెండ్ ఎలా రియాక్ట్ అయ్యారు, ఇవన్నీ కూడా ఒక డిస్క్రిప్టివ్గా ఒక స్టోరీ ఫామ్లో నరేట్ చేసుకుంటూ వస్తూ ఉంటే, అంటే దాన్నే రీక్రియేట్ చేయటం, ఒక రీక్రియేట్ చేస్తూ ఉన్నప్పుడు వాళ్ళు ఎక్కడ మిస్టేక్ చేశారు అనేది కూడా ఒక్కొక్కసారి రియలైజ్ అవుతూ ఉంటారండి. సో ఇది ఎక్కువ మిస్అండర్స్టాండింగ్స్, కాన్ఫ్లిక్ట్స్కి నెగిటివ్ ఫీలింగ్స్ ఉన్న చోట మనం ఈ థెరపీ అనేది చాలా హెల్ప్ అవుతుంది. సో దిస్ ఈజ్ ఎఫెక్టివ్ టెక్నిక్ అండి, గాట్మెన్ చేశారు. దిస్ ఈజ్ కాల్డ్ సౌండ్ రిలేషన్షిప్ హౌస్. సౌండ్ రిలేషన్షిప్ హౌస్ అంటే మన రిలేషన్షిప్కి ఒక పొదరిల్లు అనుకోండి, లేదా ఇలానా మీకు నచ్చిన పేరు పెట్టుకోండి. సో ఒక సౌండ్ రిలేషన్షిప్ అంటే మన రిలేషన్ ఎంత బాగుంది, ఎంత హ్యాపీగా ఉన్నాము, ఎంత సాటిస్ఫైడ్గా ఉన్నాము అని చెప్పడానికి. సో దీంట్లో మీరు చూస్తే ఇలా డిఫరెంట్ లెవెల్స్ ఉన్నాయి. బిల్డ్ లవ్ మ్యాప్స్, షేర్ ఫాండ్నెస్, టర్న్ టువర్డ్స్ ఇన్స్టెడ్ ఆఫ్ అవే, ది పాజిటివ్ పర్స్పెక్టివ్, మేనేజ్ కాన్ఫ్లిక్ట్, మేక్ లైఫ్ డ్రీమ్స్ కమ్స్ త్రూ, క్రియేట్ షేర్డ్ మీనింగ్ అండ్ ట్రస్ట్, కమిట్మెంట్. సో గాట్మెన్ ఇక్కడ ఏం చెప్తారంటే, ఈయన మెథడ్ హీ ఫోకసెస్ మెయిన్లీ ఆన్ 3 థింగ్స్ అండి. ఒకటి ఫ్రెండ్షిప్, ఒకటి కాన్ఫ్లిక్ట్ మేనేజ్మెంట్, ఒకటి షేర్డ్ మీనింగ్. సో ఈ ఒక కపుల్కి ఈ 3 ఏరియాస్లో సాటిస్ఫైడ్గా ఉంటే వాళ్ళ లైఫ్ స్టైల్ చాలా బాగుంటుంది అని. సో ఇక్కడ ఇవన్నీ కూడా ఒక గదుల్లాగా చూసుకుంటే ట్రస్ట్, కమిట్మెంట్ అనేది ఆ ఇంటి గోడలాగా క్రియేట్ చేశారు. సో అంటే బిల్డ్ లవ్ మ్యాప్స్ అంటే మీ పార్ట్నర్ యొక్క సైకలాజికల్ వరల్డ్ మీకు ఎంత తెలుసు, తన జాయ్స్ ఎంత తెలుసు, తన సారోస్ ఏం తెలుసు, తన హ్యాపీనెస్ ఎందులో ఉంటుంది, అవి ఎంతవరకు తెలుసు. సో అవి తెలిసినప్పుడు వీ షేర్ ఫాండ్నెస్ అండ్ అడ్మిరేషన్ అంటే మీ ఒక అప్రిషియేట్ చేయండి, ప్రేమను చూపించండి. సో తనలో ఉన్న పాజిటివ్స్ని అప్రిషియేట్ చేయండి. అంటే ఇక్కడ పార్ట్నర్ అంటే వీడ్ బీ హస్బెండ్ ఆర్ వైఫ్ ఎనీవన్ అండి. సో టర్న్ టువర్డ్స్ ఇన్స్టెడ్ ఆఫ్ అవే అంటే మీ ఎమోషన్స్ని లేదా మీ ఫీలింగ్స్ని కాన్ఫ్లిక్ట్ అవుతుంది అని భయపడి చెప్పడం మానేయకుండా మీ నీడ్స్ని మీరు ఎక్స్ప్రెస్ చేయాలి. సో మీ నీడ్స్ని మీరు ఎక్స్ప్రెస్ చేసినప్పుడు అవతల వ్యక్తి, అవతల ద పార్ట్నర్ ఎవరైతే ఉన్నారో రియాక్ట్ అవ్వకుండా దానికి రెస్పాండ్ అవ్వగలిగినప్పుడు మీకు ఆ హ్యాపీనెస్ అనేది వస్తుంది. పాజిటివ్ పర్స్పెక్టివ్, సో అంటే ఒకళ్ళని ఒకళ్ళు అప్రిషియేట్ చేసుకోండి, ఒకళ్ళ గురించి ఒకళ్ళు తెలుసుకోండి. సో ఇక్కడ హీ గాట్మెన్ టాక్స్ అబౌట్ కాన్ఫ్లిక్ట్ మేనేజ్మెంట్ అండి, కాన్ఫ్లిక్ట్ రిజల్యూషన్. ఎక్కువగా మన కాన్ఫ్లిక్ట్ రిజల్యూషన్స్ అని వింటాం, కానీ హీ టాక్స్ అబౌట్ కాన్ఫ్లిక్ట్ మేనేజ్మెంట్. ఎందుకంటే దేర్ ఆర్ 2 టైప్స్ ఆఫ్ ప్రాబ్లమ్స్, ఒకటి సాల్వబుల్, ఒకటి పర్పిచువల్. సాల్వబుల్ అంటే ఓకే, ఒక ట్యాబ్లెట్ వేస్తే తగ్గిపోతుందనో, లేకపోతే ఒక కౌన్సిలింగ్ సెషన్ తీసుకుంటే తగ్గిపోతుందనో అనేవి కొన్ని ఉంటాయి. అంటే కొన్ని టెక్నిక్స్ యూజ్ చేసుకుంటే అవి ఆ సమస్యలు అక్కడితో సమస్య పోతాయి. కానీ కొన్ని పర్పిచువల్ అంటే లైఫ్ లాంగ్ ఉంటాయి. సో యాటిట్యూడ్ ఇష్యూస్ కానివ్వండి, లేకపోతే ఇన్లాస్ కానీ, పేరెంటల్ ఇష్యూస్ కానీ, ఇవన్నీ కూడా కొన్ని పర్పిచువల్గా ఉంటాయి. అంటే అవి సాల్వ్ అవ్వవు, దే కమ్, దే లివ్ ఎలాంగ్ విత్ అస్ అనమాట. సో అలాంటి చోట మనము దాన్ని మేనేజ్ చేసుకోవాలి, ఆ కాన్ఫ్లిక్ట్ని మనం మేనేజ్ చేసుకోవాలి. అంటే ఏం చేస్తే ఆ ప్రాబ్లమ్ని మనం గొడవ పడకుండా దాన్ని మనం మేనేజ్ చేసుకోగలుగుతాము అనేది ఇక్కడ మాట్లాడతారు. మేక్ లైఫ్ డ్రీమ్ కమ్స్ ట్రూ అంటే మీకు ఏమైతే అంబిషన్స్ ఉన్నాయో, మీ ఒక కపుల్గా మీరు ఏమైతే చేయాలనుకుంటున్నారో, ఆ డ్రీమ్స్ ఏవైతే ఉన్నాయంటే ఒక మంచి ఇల్లు, మంచి కార్, లేకపోతే
పిల్లల్ని మంచిగా చదివించటం ఇద్దరికి కలిపి ఉన్న డ్రీమ్స్ అంటే మీ సొంతంగా ఉన్న డ్రీమ్స్ ఏమైతే ఉన్నాయో అవన్నీ కూడా మీరు ఈ ఒకరికొకరు సపోర్ట్ చేసుకుంటూ చేస్తే ఇవన్నీ ఉంటాయి హ్యాపీనెస్ అనేది వస్తుంది క్రియేట్ షేర్డ్ మీనింగ్ అంటే మీ ఇద్దరికి కలిపి ఉన్న విజన్స్ ఒక ఇంటి ఒక కపుల్గా మీరు ఆ ఇంటికి ఏం చేయాలనుకుంటున్నారు ఆ కుటుంబం కోసం మీరు ఏం చేయాలనుకుంటున్నారు ఆ మిత్స్ విజన్స్ ఏవైతే ఉన్నాయో అవన్నీ కలిసికట్టుగా చేసుకుంటే మీకు షేర్డ్ మీనింగ్ అనేది అప్పుడు వస్తుంది సో ఈ ఇవన్నీ బాగానే ఉన్నాయి కానీ ఇవన్నీ జస్ట్ చెప్పాను కదా రూమ్స్ లాగా ఉన్నాయి సో రూమ్స్కి గట్టిగా ఆ రూమ్స్ అలా ఉండాలి అంటే గోడలు అనేవి చాలా అవసరం ఆ గోడలే ట్రస్ట్ కమిట్మెంట్ సో ట్రస్ట్ అంటే నమ్మకం సో నమ్మకం అంటే ఆయన ఏం చేస్తున్నా ఓకే అనేది కాదు కానీ ఒక పార్ట్నర్ తన కోసం యాక్ట్ అండ్ థింక్ అంటే తన కోసం కాకుండా పార్ట్నర్కి ఏం కావాలి తనకి ఏం అవసరము అనేది తన గురించి తన వైపు నుంచి ఆలోచిస్తూ తన కోసం చేసే పనులు ఏవైనా కూడా ట్రస్ట్లోకి వస్తాయండి అంటే వాళ్ళ బెనిఫిట్ కోసం కాకుండా పార్ట్నర్ బెనిఫిట్ కోసం వర్కౌట్ చేయటమే ట్రస్ట్ అంటే సో కమిట్మెంట్ నిబద్ధత కమిట్మెంట్ అంటే ఇక్కడ కమిట్మెంట్ ఏం చెప్తారంటే ఇది మ్యారేజ్ అయింది పెళ్ళైన తర్వాత ఇది ఒక లైఫ్ లాంగ్ జర్నీ నో మ్యాటర్ ఎంత బ్యాడ్ అవని వర్స్ అవని గుడ్ అవని ఏది ఉన్నా కానీ ఇది ఒక లైఫ్ లాంగ్ జర్నీ సో ఈ జర్నీలో సంతోషం పంచుకోవాలి బాధని పంచుకోవాలి సో బాధ వచ్చినప్పుడు లేదా ఒక వర్స్ సిచ్యువేషన్స్లో ఉన్నప్పుడు ఆ సిచ్యువేషన్స్లో ఒకరినొకరు ఎలా సపోర్ట్ చేసుకోవాలి ఆ సపోర్ట్ చేసుకుంటూ ఆ రిలేషన్షిప్ని బ్రేక్ అవ్వకుండా ఎలా ముందుకు తీసుకెళ్ళాలి అనేది కమిట్మెంట్ అన్నమాట సో ఇవన్నీ ఉంటే ఇందులో మనం ఏ స్టేజ్లో ఉన్నాం ఇది హైరార్కీ సో మన సైకలాజికల్ వరల్డ్ పార్ట్నర్ యొక్క సైకలాజికల్ వరల్డ్ తెలిస్తే పైవన్నీ కూడా మనం ఒక్కొక్కటి ఒక్కొక్కటి చేసుకుంటూ వెళ్ళగలుగుతాం సో అవన్నీ చేయాలి అంటే పార్ట్నర్స్ మధ్యలో ఆ ట్రస్ట్ కమిట్మెంట్ అనేది చాలా ఇంపార్టెంట్ ఇది కొంచెం కష్టమైన ఎక్సర్సైజ్ అండి ఎందుకంటే లిజనింగ్ ఎవరు ఎవరి గురించి పూర్తిగా వినరు సో ఏదైనా ఒక పాయింట్ మాట్లాడుతున్నప్పుడు 15 సెకండ్స్లోనే అబ్జెక్ట్ చేస్తారు సో ఒక వైఫ్ హస్బెండ్ గురించి చెప్పిన హస్బెండ్ వైఫ్ గురించి చెప్పిన ఏదైనా మాట్లాడుతుంటే 15 సెకండ్స్లో అలా కాదు ఇలాగా అని చెప్పేసి అంటే పూర్తిగా చెప్తే వినే అలవాటు లేకపోవటం వల్ల కూడా ప్రాబ్లమ్స్ క్రియేట్ అవుతుంటాయి కాబట్టి వాళ్ళకి ఏం చేస్తామంటే ఒక టైమర్ పెట్టేస్తాం అన్ఇంటరప్టెడ్ లిజనింగ్ ఒక టైమర్ పెట్టేసి 10 నిమిషాలు 5 నిమిషాలు ఎంతో కొంత పెట్టేసి వాళ్ళు ఒక పార్ట్నర్ ఏదైతే చెప్పదలుచుకున్నారో ఏ విషయమైనా కానీ స్కూల్ వర్క్ కిడ్స్ ఫ్యామిలీ స్ట్రెస్ ఏదైనా కానీ అవన్నీ కూడా చెప్పనివ్వాలి సో అంటే ఆ చెప్పినంతసేపు అవతల వ్యక్తి ఏమీ మాట్లాడకూడదు జస్ట్ వింటూనే ఉండాలి ఏమీ మాట్లాడకూడదు జస్ట్ వింటూనే ఉండాలి ఆ అప్పుడు టైమర్ అయిపోయేంత వరకు వింటూనే ఉండాలి అప్పుడు దెన్ అది ఇనీషియల్గా సరిగా వినకపోయినా మెల్లగా మెల్లగా అది పూర్తిగా వినటం అనేది తెలుస్తుంది అంటే ఫస్ట్ 1 మినిట్లో సరిగా వినకపోయినా 5th మినిట్లో హీ విల్ డెఫినెట్లీ స్టార్ట్ లిజనింగ్ అన్నమాట సో ఇది ఒక ఎక్సర్సైజ్ అంటే లిజనింగ్ కమ్యూనికేషన్లో మనం చెప్పేది ఎదటి వ్యక్తికి వెళ్ళాలి అంటే ముందు ఎదటి వ్యక్తి చెప్పేది మనం వినాలి అంటే వీ హ్యావ్ టు బి ఏ గుడ్ లిజనర్ సో దట్ వీ కెన్ కమ్యూనికేట్ బెటర్ సో ఆ కమ్యూనికేషన్ అనేది చాలా కపుల్స్లో ల్యాప్స్ ఉండట్లేదు సో మిరాకిల్ క్వశ్చన్ సపోజ్ సో థెరపిస్ట్ రాయని అనమాట సో మీ రిలేషన్షిప్ని ఎలా బెటర్ చేసుకోవాలి ఒక మ్యాజిక్ జరిగిపోవాలి ఏదో అయిపోవాలి అప్పుడు తొందరగా మా రిలేషన్ అనేది అయిపోవాలి సో ఇప్పుడు మీరు పడుకొని పొద్దున్నే లెగిసారనుకోండి ఏదైనా చేంజ్ కనిపిస్తుందంటే మీరు ఎలా ఉంటుంది సో అంటే ఒక సడన్గా ఒక బెటర్ అయిపోయినట్టు అనిపిస్తే మీరు ఏం చేంజెస్ కోరుకుంటారు అనేది మిరాకిల్ క్వశ్చన్ అంటే సపోజ్ టు నైట్ వెన్ యూ స్లీప్ ఏ మిరాకిల్ అక్కర్డ్ సో వెన్ యూ అవేక్ టుమారో వాట్ వుడ్ బి సమ్ ఆఫ్ ద థింగ్స్ యూ వుడ్ నోటీస్ దట్ వుడ్ టెల్ యూ లైఫ్ హ్యాడ్ సడన్లీ గాటన్ బెటర్ సో మీ లైఫ్ బెటర్ అయిపోయింది అని అనుకుంటే ఒక మిరాకిల్ జరిగితే ఏం మిరాకిల్ కోరుకుంటారు అనేది ఒక క్వశ్చన్ వేసినప్పుడు వాళ్ళు ఏం కావాలి అనుకున్నది పార్ట్నర్స్కి ఎక్స్ప్రెస్ చేసుకుంటే అప్పుడు వాళ్ళ ఎక్స్పెక్టేషన్స్ ఏంటి వాళ్ళ డిజైర్స్ ఏంటి అనేది కూడా వాళ్ళకి తెలుస్తుంది అన్నమాట సో దిస్ ఈజ్ ఆల్సో ల్యాకింగ్ ఇన్ మెనీ ఆఫ్ ద రిలేషన్స్ అండి లవ్ లాంగ్వేజెస్ సో ప్రేమకి ఒక భాష అన్నమాట
सो इदी चाला मंदी एक्सप्रेस चेयरु सो बेसिकल गा गेरी चैपमैन दीनी इन्वेंट चेसारु सो इट हेल्प्स आइडेंटिफाई हाउ दे फील लव्ड प्रती ओक्कल्लु एवरी पर्सन वांट टू बी फील लव्ड सो नन्नु ओक्कल्लु प्रेमिंचे वाळ्ळु उंटे बागुंडु अनि प्रती ओक्क व्यक्ति कोरुकुंटारु अदि ఎవరైనా కానివ్వండి పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు ఎవరైనా కూడా నన్ను ఒకళ్ళు ఇష్టపడే వాళ్ళు ఉంటే బాగుండు అని ఎవరైనా కోరుకుంటారు సో ఇప్పుడు వైఫ్ అండ్ హస్బెండ్లో ఒక కపుల్లో ఈ ఫైవ్ లాంగ్వేజెస్ ఎక్కడ ఉపయోగపడతాయి సో ఈ ఫైవ్ లాంగ్వేజెస్ ఏంటి ఫస్ట్ రిసీవింగ్ గిఫ్ట్స్ యాక్ట్స్ ఆఫ్ సర్వీస్ వర్డ్స్ ఆఫ్ అఫర్మేషన్ క్వాలిటీ టైం ఫిజికల్ టచ్ సో ఇక్కడ ఏ పార్ట్నర్కైనా వాళ్ళ లవ్ లాంగ్వేజ్ వాళ్ళకు ఉంటుంది అంటే దే హ్యావ్ దేర్ ఓన్ ప్రైమరీ లవ్ లాంగ్వేజ్ వాళ్ళ ప్రైమరీ లవ్ లాంగ్వేజ్ అనేది ఉంటుంది సో ఇప్పుడు నాకు రిసీవింగ్ గిఫ్ట్స్ అంటే వాళ్ళకి బర్త్డేస్ యానివర్సరీస్ న్యూ ఇయర్స్ లేదా సర్ప్రైజ్ గిఫ్ట్స్ అవి ఇష్టం సో అందులో అలా చేసినప్పుడు ఏ ఒక్కటి మిస్ అయినా దే గెట్ డిసప్పాయింటెడ్ సో యాక్ట్స్ ఆఫ్ సర్వీస్ అంటే చిన్న చిన్న పనుల్లో సాయం సో పార్ట్నర్ ఎవరైనా బిజీగా ఉంటే పిల్లల్ని ఎంగేజ్ చేయటం కిచెన్లో హెల్ప్ చేయటం లాండ్రీ వేయటం లేదా బట్టలు ఫోల్డ్ చేయటం సో ఇలాంటి చిన్న చిన్న పనులు చేస్తూ ఉంటే అది ఒక్కళ్ళకి ఇష్టం సో ఎవరికైనా కావచ్చు వర్డ్స్ ఆఫ్ అఫర్మేషన్ ఐ లవ్ యూ అని ఐ మిస్ యూ అని యు ఆర్ విత్ మీ నువ్వు నా పక్కన ఉన్నావు సో నాకు చాలా సపోర్ట్గా ఉంటుంది ఇలాంటి మాటలు ఏవైతే చెప్తారో అవి కూడా ఒకరికి ప్రైమరీ లాంగ్వేజ్ అవుతుంది సో క్వాలిటీ టైం సో రోజంతా ఎక్కడన్నా బిజీగా ఉంటారు కానీ తన కోసం ఒక 10 నిమిషాలు టైం స్పెండ్ చేయాలి తన కోసం ఒక 2 నిమిషాలు ఉండాలి అంటే కంప్లీట్గా మీ బుక్ పెన్ పేపర్ ఫోన్ మొబైల్ స్పూన్స్ అన్నీ పక్కన పెట్టేసి తన కోసమే టైం స్పెండ్ చేసేలాగా ఉండితే ఒకరికి ఇష్టం సో ఫిజికల్ టచ్ అంటే చిన్న ప్యాట్ చిన్న హగ్ చిన్న కిస్ ఇవన్నీ కూడా మాట్లాడుతూ చేస్తూ ఉన్నప్పుడు అది ఒకరికి ఇష్టం ఉంటుంది సో ఏ పార్ట్నర్కైనా ఎవరి లవ్ లాంగ్వేజ్ వాళ్ళకు ఉంటుంది సో ఆ లవ్ లాంగ్వేజ్ అంటే ఇప్పుడు ఒకరికి వర్డ్స్ ఆఫ్ అఫర్మేషన్ ఇష్టం ఇంకొకళ్ళకి రిసీవింగ్ గిఫ్ట్స్ ఇష్టం సో ఆ పార్ట్నర్కి ఎవరి లాంగ్వేజ్లో వాళ్ళకి ఎక్స్ప్రెస్ చేసేలాగా చెప్తేనే వాళ్ళకి అర్థమవుతుంది సో నా సపోజ్ నాకు యాక్ట్స్ ఆఫ్ సర్వీస్ ఇష్టం సో మా పార్ట్నర్కి వర్డ్స్ ఆఫ్ అఫర్మేషన్ ఇష్టం సో నేను నా యాక్ట్స్ ఆఫ్ సర్వీస్లోనే ఆయనకి లవ్ ఎక్స్ప్రెస్ చేస్తే ఆయనకు అర్థం కాదు సో ఆయనకి వర్డ్స్ ఆఫ్ అఫర్మేషన్లో చెప్తే నాకు అది అర్థం కాదు అంటే నా భాషలోనే నాకు చెప్పాలి పార్ట్నర్కి అర్థమయ్యే భాషలోనే పార్ట్నర్కి చెప్తే అప్పుడు ఆ లవ్ లాంగ్వేజ్ ఏంటి అనేది వాళ్ళకి అర్థమవుతుంది సో ఇందులో ఇది మెయిన్గా ఇన్సెక్యూరిటీ డౌట్ సస్పిషన్ నెగ్లెక్ట్ లోన్లీనెస్ ఈ ఫీలింగ్స్ సఫర్ అయ్యే వాళ్ళకి ఈ ఫీలింగ్స్తో బాధపడే వాళ్ళకి ఇది చాలా ఉపయోగపడుతుంది సో ఈ బేసిక్ లాంగ్వేజెస్ అంటే మనం ఎదటి వ్యక్తికి అంటే ఇప్పుడు వచ్చిన ఎదుటి వ్యక్తికి ఎలా చెప్తే అర్థమవుతుంది అంటే ఆ భాషలో వాళ్ళకి అర్థమయ్యే భాషలోనే మనం చెప్పాలి తప్ప మనకు వచ్చిన భాషలో వాళ్ళకి చెప్తే అర్థం కాదు సో నెక్స్ట్ స్కెడ్యూల్ ఇంపార్టెంట్ కాన్వర్జేషన్స్ సో ఇంపార్టెంట్ కాన్వర్జేషన్స్ అంటే ఒక ముఖ్యమైన విషయాలు ఏదైనా మాట్లాడుకోండి హస్బెండ్ చాలా బిజీగా ఉంటారు లేదా వైఫ్ ఈ రోజుల్లో వైఫ్ అండ్ హస్బెండ్ ఇద్దరూ వర్కింగ్ అవ్వడంతో వాళ్ళకి ఒక టైం అనేది దొరకటం లేదు మాట్లాడుకోవటానికి సో ఎప్పుడు టైం దొరికితే అప్పుడు మాట్లాడేసుకుంటూ ఉంటారు అంటే ఆ అవతల వ్యక్తి ఎమోషన్ ఎలా ఉంది వాళ్ళ స్టేట్ ఆఫ్ మైండ్ ఎలా ఉంది ఏమీ ఆలోచించకుండా మాట్లాడేస్తూ ఉంటారు సో అలా మాట్లాడుతున్నప్పుడు అది రాంగ్ టైమింగ్లో చెప్పటం వల్ల కూడా ఇద్దరి మధ్యలో ఆర్గ్యుమెంట్ ఇప్పుడు నేను బిజీగా ఉన్నాను ఇప్పుడు వచ్చి నాకు ఎందుకు చెప్తావు సో నేను తర్వాత వింటాను సో తర్వాత తను వినే టైంకి పార్ట్నర్ చెప్పడానికి టైం దొరకపోవచ్చు తను బిజీగా ఉండొచ్చు సో ఎప్పుడైతే వాళ్ళు ఒక రైట్ టైంలో అంటే లైక్ పలానా టైంకి ఒక 10 నిమిషాలు నాకు టైం కావాలి నేను ఆ టైంలో మీకు ఒక ముఖ్యమైన విషయం మాట్లాడాలి సో ఆ టైం నాకు ఎప్పుడు ఇస్తారు అని చెప్పేసి ఒక అంటే అది ఆ డిస్కషన్ పిల్లల గురించి కావచ్చు ఫ్యామిలీ లైఫ్ గురించి కావచ్చు వాళ్ళు తీసుకునే స్ట్రెస్ గురించి కావచ్చు ఏదైనా కావచ్చు సో ఒక విషయం మాట్లాడాలి అనుకున్నప్పుడు ఒక టైం అనేది సెట్ చేసుకోవాలి ఒక అది టైం మేనేజ్మెంట్ సో అది టైం సెట్ చేసుకుంటే అప్పుడు మీకు రాంగ్ టైమింగ్లో మాట్లాడాము అనుకున్న రిజల్ట్ లేదా అనుకున్న ఎక్స్పెక్ట్ చేసిన ఇది రాలేదు అన్న భయం ఉండదు సో అప్పుడు మీరు రైట్ టైంలో మాట్లాడితే మీ ఒపీనియన్స్ కానివ్వండి మీ ఇంప్రెషన్స్ కానివ్వండి అవన్నీ కరెక్ట్గా వాళ్ళ దగ్గరికి అప్రోచ్ అవుతాయి సో ఫిల్ ద ఇంటిమేసీ బకెట్ సో ఇంటిమేసీ బకెట్ ఎంత చనువుగా ఉంటున్నారు ఎంత క్లోజ్గా ఉంటున్నారు సో ప్రతి ఒక్కరికి ఇంటిమేసీ బకెట్ అనేది ఉంటుందండి ఇది ఎప్పటికప్పుడు ఎంటీ అయిపోతూ ఉంటుంది ఆ ఎంటీనెస్ని మళ్ళీ ఫిల్ చేస్తూ ఉండాలి
సో దీంట్లో ఫైవ్ టైప్స్ ఇంటెలెక్చువల్ మీ నీడ్స్ని మీ డిజైర్స్ని మీ అంబిషన్స్ని అవన్నీ కూడా మీ కాన్ఫ్లిక్ట్ అవుతుంది అని భయపడకుండా చెప్పగలగటమే ఇంటెలెక్చువల్ ఇంటిమసీ అంటే మీలో ఏ అంబిషన్స్ అయితే ఉన్నాయి ఫలానా అచీవ్ చేయాలనుకుంటున్నాను ఫలానా అది చేయాలనుకుంటున్నాను అని ఎప్పుడైతే మీరు చెప్పాలి అని చెప్పాలి చెప్తే తను వింటారా లేదా నో చెప్తారేమో ఇలాంటి భయం ఏమీ లేకుండా గొడవ అవుతుందేమో అన్న భయం లేకుండా చెప్పగలిగినప్పుడు అది ఇంటెలెక్చువల్ ఇంటిమసీ అని నెక్స్ట్ ఎక్స్పీరియన్షియల్ సో ఇద్దరు కలిసి చాలా ఎక్స్పీరియన్సెస్ ఫేస్ చేస్తుంటారు పెళ్ళైన దగ్గర నుంచి కొన్ని సంవత్సరాలు గడిచినప్పుడు ఇద్దరు కలిసి ఎక్స్పీరియన్స్ చేసే సంఘటనలు చాలా ఉంటాయి అది పిల్లలతో కానివ్వండి బయటికి వెళ్ళినప్పుడు కానివ్వండి జాబ్లో కానివ్వండి ఏదైనా చాలా ఎక్స్పీరియన్స్ చేస్తుంటాయి అవి తలుచుకున్నప్పుడు గొడవ పడకుండా వాటి మీద జోక్స్ వేసుకుని నవ్వుకునేలాగా ఉండాలి సో అది ఎక్స్పీరియన్షియల్ ఇంటిమసీ సో అంటే మీరిద్దరు కలిసి కట్టుకుని చేసుకునే పనులు ఏవైనా కూడా అవి మళ్ళీ తలుచుకుంటే మీకు గొడవ పడకూడదు లేదా నువ్వు అలా చేసావు ఇప్పుడు ఇలా జరుగుతోంది నువ్వు అలా చేసుకుంటా ఉంటే ఇలా ఉండేది కాదు ఇలాంటి ఆర్గ్యుమెంట్స్ ఏమీ లేకుండా దాని మీద మీరు సరదాగా జోక్లు వేసుకుని నవ్వగలిగేలా ఉంటే అది ఎక్స్పీరియన్షియల్ ఇంటిమసీ నెక్స్ట్ సోషల్ ఇంటిమసీ మీరిద్దరు ఎంత సోషల్గా మూవ్ అవుతున్నారు ఎంత ఫ్రీగా మూవ్ అవుతున్నారు అది సోషల్ ఎమోషనల్ మీ ఫీలింగ్స్ మీ ఎమోషన్స్ అన్ని రకాల ఎమోషన్స్ దుఃఖం బాధ సంతోషం ఆశ్చర్యం ఎన్ని రకాలైతే ఎమోషన్స్ ఉన్నాయో అన్నీ కూడా మీరు వితౌట్ హైడింగ్ లేదా వితౌట్ హెజిటేషన్ మీరు ఎంతవరకు మీ పార్ట్నర్కి షేర్ చేసుకోగలుగుతున్నారు అది ఎమోషనల్ ఇంటిమసీ అండ్ సెక్షువల్ ఇంటిమసీ అది మీరు ఎంత హ్యాపీగా ఉన్నారు ఫిజికల్గా అనేది సో ఇది ఒక ఎక్సర్సైజ్ అండి అప్రిషియేషన్ బిల్డింగ్ ఎక్సర్సైజ్ ఇప్పుడు మా దగ్గరికి వచ్చినప్పుడు చాలామంది చెప్తూ ఉంటారు నేను ఎంత కష్టపడి ఏం చేసినా చిన్న అప్రిషియేషన్ కూడా రాదండి కర్రీ బాగుందని చెప్పరు లేదా ఇల్లు నీట్గా ఉందని చెప్పరు ఏం చేసినా చిన్న అప్రిషియేషన్ అనేది అసలు కొంచెం కూడా మెచ్చుకోరు బాగుందా అంటే బాగానే ఉంది ఇంతే చెప్తారండి కానీ నేను ఇంత కష్టపడి చేసిన దానికి విలువే ఇవ్వట్లేదు అని చెప్పి బాధపడే వాళ్ళు కూడా చాలామంది ఉన్నారు సో దీనికి ఒక చిన్న ఎక్సర్సైజ్ ఏంటంటే కపుల్ని ఒకళ్ళకొకళ్ళు ఎదురు బొదురుగా కూర్చోబెట్టాలి కూర్చోబెట్టిన తర్వాత సో ఫస్ట్ పార్ట్నర్ ఎవరైతే ఉన్నారో తనకి ఏం నచ్చింది వాట్ హీ లైక్స్ అబౌట్ హీజ్ ఆర్ హర్ అనేది ఎక్స్ప్రెస్ చేయమనాలి సో ఎక్స్ప్రెస్ చేస్తారు మీరు పలానా రోజు నాకు ఆ శారీ తెచ్చారని నాకు చాలా నచ్చిందనో లేకపోతే మీరు ఒక సర్ప్రైజ్ గిఫ్ట్ ఇచ్చారు అలా చేయటం నాకు నచ్చిందని ఏదన్నా చెప్పినప్పుడు ఆ పార్ట్నర్ ఆ టైంలో ఎలా రెస్పాండ్ అవుతారు సో రెస్పాండ్ అయినప్పుడు అంటే ఇక్కడ ఒక ఎగ్జాంపుల్ ఐ రియలీ లవ్ యువర్ సెన్స్ ఆఫ్ హ్యూమర్ సో మీ పార్టీలో జోక్స్ చాలా బాగుంటాయి అని చెప్తే సో రిసీవర్ ఎవరైతే పార్ట్నర్ ఉంటారో వాళ్ళు రెస్పాండ్ అవ్వాలి అంటే ఆహా అని చెప్పి విని వదిలేయకుండా రెస్పాండ్ అవ్వాలి సో ఓకే నీ ఎప్రి నువ్వు నా జోక్స్ నీకు నచ్చినందుకు నాకు చాలా సంతోషంగా ఉంది సో నా సెన్స్ ఆఫ్ హ్యూమర్ నీకు బాగుంది అనటం నాకు చాలా బాగుంది అని చెప్పటం అంటే వాళ్ళు చెప్పిన ఎమోషన్ని కానివ్వండి వాళ్ళ ఫీలింగ్ని వాళ్ళు రెస్పాండ్ అయ్యి మళ్ళీ ఇంటరాక్ట్ చేస్తే అది అప్రిషియేషన్ బిల్డింగ్ అలాగే గ్రాటిట్యూడ్ సో ఇప్పుడు ఏదైనా ఒక టఫ్ టైమ్స్ ఉంటాయి ఫ్యామిలీలో ఎప్పుడైనా ఒక టఫ్ టైమ్స్ జరుగుతుంటాయి అక్కడ ఐదర్ ఆఫ్ దెమ్ ఎవరో ఒకళ్ళ ప్రాబ్లమ్ సాల్వ్ చేయడానికి లేదా ఆ కుటుంబం ఏదో ప్రాబ్లమ్ ఇంకా పెద్ద సమస్యల్లో రాకుండా అక్కడికక్కడ సాల్వ్ చేసుకోగలిగినప్పుడు అక్కడ గ్రాటిట్యూడ్ చూపించాలి అంటే ఇప్పుడు ఫైనాన్షియల్గా కానివ్వండి పిల్లల విషయంలో కానివ్వండి ఏదో తప్పు జరగకుండా ఆపగలిగినప్పుడు సో నువ్వు ఆ పరిస్థితుల్లో చాలా బాగా డీల్ చేసావు నువ్వు కాబట్టి చేయగలిగావు అనేది ఒక గ్రాటిట్యూడ్ చూపించగలిగితే అప్పుడు ఆ రిలేషన్షిప్లో కూడా మళ్ళీ ఆ వార్మ్ ఫీలింగ్స్ అనేవి డెవలప్ అవుతూ ఉంటాయి మళ్ళీ దే ఫీల్ సెక్యూర్ సేఫ్ అనేది ఆ ఫీలింగ్ వాళ్ళకి వస్తుంది అన్నమాట సో చాలామంది వచ్చిన వాళ్ళు ఒక చిన్న అప్రిషియేషన్ చిన్న అప్రిషియేషన్ జస్ట్ బాగుంది నువ్వు పిల్లల కోసం ఇంత కష్టపడుతున్నావు బాగుంది మీరు ఆఫీస్ నుంచి అలసిపోయి వస్తున్నారు మీకోసం మేము ఏమైనా చేయాలి సో ఇలాంటి చిన్న అప్రిషియేషన్స్ అంటే ఒక చిన్న థ్యాంక్ యూ చెప్పినా చిన్న సారీ చెప్పినా సో దాట్ మేక్స్ దేర్ డే అన్నమాట ఒక సారీ చెప్తే నేను ఎందుకు సారీ చెప్పాలి అని అనుకోవాల్సిన అవసరం లేదండి సారీ చెప్పినంత మాత్రాన మనమేమి ఒక మెట్టు దిగిపోము సో సారీ చెప్పి మన తప్పుల్ని మనం ఎక్నాలెడ్జ్ చేసి ఓపెన్గా చెప్పేసుకుంటే మనం ఎదుటి వ్యక్తిలో ఒక మెట్టు ఎదుగుతాం తప్ప కిందకి దిగము సో
apologizing effectively. So indaka cheppan kada thanks cheppatam ente important sorry cheppatam kuda ante important. So ikkada apologize ela cheppochu. So apology cheppataniki four ways unna, four steps. First acknowledge cheyandi avatala vyakti thanna mindset tho maatladutunnaru vaalla communicate chesedi different method lo undi ante oka problem ki chaala ways dorukutai aa ways dorikinappudu. सो मन मैं अदे करेक्टन अवतल व्यक्ति को ये उद्देश्य तो चुप्त वाले फॉर्म कम्युनिकेट अने प्रॉब्लम रिजॉल्व चेयटा की ये रक आलोचर अने मन एक्नॉलेज चेयाली तरवा गिव एन एक्सप्लेनेशन फॉर द ऑफेंस सो मन ए पोरपा जी मन वल्ल पार्टनर हर्ट चाला ऑफेंड सो ऑफेंड अयिनप्पुडु सॉरी चेप्पि इंकोकसारी मिस्टेक जरगदु ఇంకోసారి ఇలాగ జరగదు నేను హర్ట్ చేయను సో ఈసారి నా తప్పును మన్నించు అని చెప్పి అడగటం కూడా ఒక పద్ధతి అండి సో ఎక్స్ప్రెస్ యువర్ రిమోర్స్ అంటే మీకు నచ్చలేదు చెప్పాను కదా ఇక్కడ ఐ ఫీల్ రియల్లీ బ్యాడ్ సో మీకు ఏదైనా నచ్చలేదు మీ ఎమోషన్స్ హ్యూమిలియేషన్ షేమ్ ఎంబారస్మెంట్ ఏదైతే ఫీలింగ్ ఉంటుందో అవన్నీ కూడా మీ రిమోర్స్ మీ ఫీలింగ్స్ మీ కష్టం కలిగిన బా అవన్నీ ఎమోషన్స్ అన్నీ కూడా మీరు ఎక్స్‌ప్రెస్ చేసి చెప్పగలగాలి ఏం జరిగింది ఐ రియల్లీ ఫీల్ బ్యాడ్ అబౌట్ వాట్ హ్యాపెండ్ పర్ డేస్ ఐ హావ్ ఫెల్ట్ ఎంబారస్డ్ అబౌట్ హౌ ఐ లెట్ యు డౌన్ అంటే మన వల్ల అవతల వ్యక్తి ఎంత అప్సెట్ అయ్యారు సో నువ్వు ఎంత అప్సెట్ అయ్యావో నాకు అర్థమవుతుంది సో ఇంకొకసారి ఇలాగ జరగదు సో నా వల్ల నువ్వు చాలా బాధపడ్డావు ఇలాంటివన్నీ కూడా ఎక్స్‌ప్రెస్ చేస్తూ ఉంటే వాళ్ళు అమెండ్మెంట్స్ అంటే నేను ఇలా మార్తాను ఇలా చేస్తాను అని మాటలతో కాకుండా చేతలతో చేసి చూపించడమే అమెండ్మెంట్ చేయటం అన్నమాట సో ద ఫైనల్ కన్క్లూజన్ సో కపుల్స్ థెరపీ ఎందుకు హెల్ప్ అవుతుంది ఎలా హెల్ప్ అవుతుంది సో మీ మ్యారిటల్ డిమాండ్స్ రిక్విజిట్స్ ఏవైతే ఉన్నాయో మీ కాన్ఫ్లిక్ట్స్ ఏవైతే ఉన్నాయో అవన్నీ మేనేజ్ చేసుకోవడానికి చిన్న చిన్న టెక్నిక్స్ ద్వారా ఇవన్నీ సాల్వ్ అవుతూ ఉంటాయి అంతేకాకుండా ఇద్దరి మధ్యలో ఇంటిమేసీ కేర్ కూడా అంతే బాగా ఇంప్రూవ్ అవడానికి కపుల్ థెరపీ చాలా యూస్ అవుతుంది థాంక్ యూ అండి థాంక్ యూ మేడం చాలా చక్కగా చెప్పారు చాలా అకడమిక్గా వండర్ఫుల్గా మీరు కౌన్సిలింగ్ తెలియజేశారు ఇప్పుడు డాక్టర్ మార్ గారు వందనం చేస్తారు రమాదేవి గారు చక్కగా చెప్పారు నిజంగా మ్యారేజ్ అయ్యి కొంతమందికి మ్యారేజ్ ముందు కానీ మ్యారేజ్ అయ్యి కానీ కపుల్స్లో కొన్ని వస్తాయి సందేహాలు అవన్నీ కౌన్సిలింగ్ ద్వారా చాలా వరకు మనం దాన్ని తీర్చవచ్చు ఎలా తీయచ్చు ఏమిటి అన్నది రమాదేవి గారు చక్కగా చెప్పారు రమాదేవి గారికి థ్యాంక్స్ తెలియజేస్తున్నాను ఇంత చక్కగా ఈ విషయాలన్నీ నాకు ఈ అవకాశం ఇచ్చినందుకు నేనే మీకు థ్యాంక్స్ చెప్తున్నాను మేడం అందుకని ఎవరికైనా సమస్య వస్తే ఆ సమస్యను ఎక్కువ చేసుకోకుండా కౌన్సిలర్ దగ్గరికి వెళ్తే మటుకు సమస్యలు చాలా వరకు సాల్వ్ అయిపోతాయి ఆ సాల్వ్ చేసుకోవడం చేత కానప్పుడు చేత అయితే చాలా వరకు వస్తే వాళ్ళకి వాళ్ళు చేసుకుంటారు ఆ రకంగా కాకుండా ఏవి పెద్దవి చేసుకోకుండా ప్రతి వాళ్ళు కౌన్సిలర్ దగ్గరికి వెళ్ళడం చాలా ముఖ్యం ఆ విషయం చక్కగా చెప్పారు డాక్టర్ రమాదేవి గారు అంతే రమాదేవి గారికి థ్యాంక్స్ తెలియజేస్తూ రేపు వచ్చే శనివారం మనకి డాక్టర్ మహివీరారెడ్డి గారు న్యూరో ఫిజిషియను ఆయన పెరాలసిస్ గురించి మాట్లాడతారు పెరాలసిస్ ఎందుకు వస్తుంది దానికి ట్రీట్మెంట్ ఏంటి అన్న దాని గురించి పక్షవాతం పెరాలసిస్ అంటే పక్షవాతం పక్షవాతం గురించి మాట్లాడతారు మళ్ళీ రేపు శనివారం 25వ తారీఖున మళ్ళీ మన ఇక్కడ కలుద్దాం థ్యాంక్ యూ వెరీ మచ్ దీంతో ఈ సమావేశం ముగుస్తుంది ఈ కార్యక్రమం మీకు ఎంతో నచ్చింది కదా ఇటువంటి మరిన్ని వీడియోల కోసం 18 కోట్లకు పైన వ్యూస్ సాధించిన డాక్టర్ సమరం మల్టీ ఛానల్ నెట్వర్క్ సమర్పించు గోరా ఆరోగ్యం ఛానల్ కు సబ్స్క్రైబ్ చేయండి అలాగే ప్రక్కనున్న గంట సింబల్ ని ప్రెస్ చేయడం మర్చిపోకండి ప్లీజ్ డౌన్లోడ్ సమరం మల్టీ ఛానల్ యాప్ అండ్ వాచ్ యువర్ ఫేవరెట్ ఛానల్స్ ఫ్రమ్ యువర్ మొబైల్ Available on Google Play Store and subscribe to the channels.